านิ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะรินิพพานะโต ปัฏฐายะ เอกูนะชัฏฐะยุตตะระปัญจะสะตาธิกานิ ทเวสัง วัชชะระสะหัสสานิ อะติกันตานิ ปัจจุปันนการะวะเสนะ มาคะมาสัสสะ ตติยัง ทินนัง วาระวะเสนะ ปัณณะโสระวาโร โหติ เอวัง ตัสสะ ภะคะวะโต ปะรินิพพานาสาสนายุกา รักขะณะนา สัลลักเขตัพพาติ สิริสุภมัสดุ พระพุทธศาสนายุกาล นับจำเดิมแต่ปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้า พระองค์ผันพระพักตร์เข้าสู่ปรินิพพาน ก่อนพุทธศก นับได้ 2561 พวัสสา ปัจจุบันสมัยเดือนกุมภาพันธ์ คมมาส สุรทินที่ 3 เสาร์ ณ วันนี้ ยังพระพุทธศาสนายุกาลนับจำเดิมแต่ปรินิพพาน แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันมีในสาธุชนจะพึงกำหนดด้วยประการฉะนี้ อิโตปะรัง เบื้องหน้าต่อจากนี้ไป อาตมาภาพทั้งสามรูปจะได้ช่วยกันแสดงพระสัทธรรมเทศนา เป็นทำนองโฆสปมาณิกาสรพัญญกถา ก่อนที่จะแสดงพระสัทธรรมเทศนาเป็นทำนองโฆสปมาณิกานั้น ก็จะขอหยุดพักไว้ก่อน แล้วก็ย้อนหรือว่าหันมาพรรณนาในอานิสังสกถา ในการทำบุญของผู้ที่เป็นเจ้าภาพถึงสมควรแก่เวลา จะแสดงโดยท่านพระครูปริยัติวีรากร หรือในนามด็อกเตอร์พระอาจารย์พระมหาล้วน กันตะวีโร เจ้าอาวาสวัดดงยายเภา เจ้าคณะตำบลเมืองแก่ เขต 1 อำเภอสตึก จังหวัดบุรีรัมย์ ท่านจะได้อารัมภบทพจนะในหน้าที่สืบต่อไป โดยความเคารพเป็นอันดีเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทะหะรา จะ มะหันตา จะ เย พาลา เย จะ ปัณฑิตา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูชา จะ กะตา อุลาลา พะลัญจะ ภิกขูนะมะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ขอความนอบน้อมต่อพระรัตนตรัย ขอแสดงความเคารพพระเถรานุเถระ และขอความเจริญในธรรมจงบังเกิดมีแก่ท่านสาธุชนทั้งหลาย ณ บัดนี้อาตมาภาพจะได้นำเอาธรรมะ ซึ่งเป็นสาระธรรมคำสั่งสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า มาบรรยายแจกจ่ายขยายเนื้อความให้บรรดาท่านสาธุชนได้สดับรับฟังตามสมควรแก่เวลา เทศน์เรื่องบุพกรรมโมคคัลลานะแม่ออกมื้อนี้ บุพกรรมโมคคัลลานะ เมื่อบอกเรื่องแล้วอาตมาภาพก็สิมาสมมุติในตอนนี้เลยว่า ทักขิณโต ธัมมาสเน นิสินนัง สัมมันติสามิ จะขอสมมุติพระคุณท่านที่นั่งอยู่ ณ ธรรมาสน์เบื้องขวาของอาตมาภาพองค์นี้แม่ออก รูปหล่อๆ คอกลมๆ ห่มผ้าเหลืองๆ ดวงตาใหญ่ๆ มื่นตาเบิ่งแม่ออกแน่ ชื่อว่าพระอาจารย์สุระ อานันทการโร มาจากบ้านหนองสมบูรณ์ ตำบลวังใหม่ แต่กี้เป็นวังใหม่ ซุมื้อเป็นวังใหม่คือเก่าบ่ ตำบลวังใหม่ อำเภอบรบือ จังหวัดมหาสารคาม องค์นี้พระสารคามแม่ออก พระอาจารย์สุระ มื้อนี้เพิ่นเอารับหน้าที่แสดงเป็นพระเอกในเรื่อง เป็นลูกชาย ชื่อว่ามานพ มาทางซ้ายมือของอาตมาภาพ แม่ออก วางมโต ธัมมาสเน นิสินนัง สมติสามิ จะขอสมมุติพระคุณท่านที่นั่งอยู่ ณ ธรรมาสน์เบื้องซ้ายของอาตมาภาพ ท่านมีนามปรากฏตามโลกิยโวหารว่าพระอาจารย์สิทธิพร ทีปังกโร เพิ่นมาจากบ้านเหล่าอีหมัน ตำบลเม็กดำบ่ ตำบลหนองเม็ก อำเภอนาเชือก จังหวัดมหาสารคาม ถ้าบอกบ่ถืกแม่ออกก็คอยทวงเอาเด้อ เพราะว่าเป็นคนแถวบ้านเฮา ข้อยก็บ่เคยเห็นหน้าจักเทื่อดอก เห็นแต่นำเฟซ เห็นนำเฟซข้อยก็ว่า โอ้ มาซื่อฝรั่งแท้ มาบ่เห็นหน้า ตาย จอนนี่คือแม่นจอนจัดเนาะ ข้อยว่า มันบ่แม่นหน้าฝรั่งตัวนี้ว่าซั่นดอก แม่นบ่แม่ออก โอ้ ฝรั่งหลงทีปเลย เพิ่นชื่อเล่นชื่อว่าพระอาจารย์จอนนี่ ถามว่าเป็นหยังชื่อจอนนี่ ชื่อเล่นชื่อจอน ชื่ออีหลีชื่อสิทธิพร เป็นจั่งว่าจอนนี่ ชื่อจอนซื่อๆ มันบ่ม่วน เลยเอานี่ใส่นำ ก็เลยว่าเป็นจอนนี่ ที่มาของชื่อแม่ออก ข้อยกำลังฮู้มื้อนี้ล่ะ ส่อเอา ข้อยนึกว่ามันเป็นลูกเคิ่งลูกฝรั่งซั่นดอก ชื่อว่าจอนนี่ ก็สิสาม เพิ่นอยู่บ้านเหล่าอีหมันนี่แม่ออก มื้อนี้เพิ่นเป็นนางเอก เป็นสาวกรรณิการ์ เป็นสาวกรรณิการ์ เป็นนางเอก สยเมวาหัง อัตตานัง สมติสามิ ส่วนอาตมาภาพนั้นเป็นผู้มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ ขอรับหน้าที่แสดงเป็นมารดา ตัสมาสาธโว เพราะเหตุฉะนั้น จึงขอเรียนเชิญเจริญพรญาติโยมทั้งหลาย จะเป็นหญิงก็ได้ จะเป็นชายก็ดี ขอเชิญบ่ายหน้ามาสู่ปะรำพิธี ณ บ้านเจ้าภาพแห่งนี้ เพื่อที่จะได้สดับรับรสกระแสพจน์พระสัทธรรมเทศนา ดังพระอาจารย์ธรรมาสน์โน้นจะได้เลื่อมล้ำอารัมภบทพจนคาถา ในหน้าที่ของตนสืบต่อไปก็มี ณ กาลบัดนี้ ขอนอบน้อมต่อคุณพระรัตนตรัย ว่าเป็นที่พึ่งที่ระลึกของข้า แล้วก็ขอโอกาสท่านพระครูปริยัติวีรากร และอาจารย์สิทธิพรที่เป็นองค์แสดงธรรมกถึกในวันนี้ด้วยความเคารพ และขอนมัสการท่านพระเถระทุกรูปที่มาในงานเป็นประธานครั้งนี้ด้วยความเคารพ เอาขอเจริญพรญาติโยมพี่น้องชาวบ้านโศกคลองเนาะ อาตมาก็อยู่บ้านแถววังปะโดโนนทองนั่นล่ะ แห่ง ก็เลยไปจำพรรษาอยู่ทางพุ้นล่ะ ร้อยเอ็ด เอาล่ะ เพื่อไม่ให้เป็นการเสียเวลา อาตมาภาพผู้ได้รับแล้วซึ่งคำฉันทานุมัติจากท่านพระครูปริยัติวีรากร หรือในนามพระอาจารย์ด็อกเตอร์ พระมหาล้วน กันตวีโร เจ้าคณะตำบลเมืองแก เขต 1 อำเภอสตึก เจ้าอาวาสวัดดงยายเภา อำเภอสตึก จังหวัดบุรีรัมย์ ท่านได้มายื่นโยนโอนตำแหน่งแบ่งในหน้าที่ให้อาตมาภาพ รับในหน้าที่ของผู้เป็นลูกชาย บัดนี้หน้าที่ก็ได้ดำเนินมาถึงตัวอาตมาแล้ว จะได้ยกสำเนาเข้าสำนวนสืบต่อไป ดังมีใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว สมัยที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ยังไม่ได้เสด็จอุบัติขึ้นในโลก ในเมืองพาราณสี ยังมีชายคนหนึ่งมีนามว่านายมานพ ทำหน้าที่เลี้ยงมารดา ส่วนบิดานั้นตายจากไปนาน มารดาของเขาตาบอดทั้งสองข้าง ไม่มีทางที่จะรักษาให้หายได้ การเลี้ยงมารดาแม้มันจะเหนื่อยสักเพียงใด เขาก็ไม่ได้บ่น ทำหน้าที่ของบุตรให้สมบูรณ์ตลอดมา เพื่อทดแทนบุญคุณที่มารดาเคยเลี้ยงเรามาจนเติบกาย เขาและมารดาอยู่สุขสบายไม่อาทร ก็มี ณ กาละครั้งนั้น อนุสรณ์เริ่มต้นแห่งการชี้แจงแสดงพระสัทธรรมเทศนา ณ วโรกาสบัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งสมมุติกรรมคำสมมุติสมัญญาฉันทานุมัติ จากตนของตนเองให้แสดงในหน้าที่ของมารดา บัดนี้หน้าที่ของอาตมาภาพมาถึงแล้วก็จะได้ยกสำเนาเข้าสำนวนทวนบุพประโยคของตนสืบต่อไปดังมีใจความว่า สามาตา ปณะฝ่ายว่ามารดานั้น เมื่อประสบชะตากรรมคือตาทั้งสองมองไม่เห็นหน สู้อดทนรอวันตาย มีลูกชายเป็นที่พึ่ง เอกทิวสัง อยู่มา ณ วันหนึ่ง ก่อนเข้านอนนางผู้เป็นมารดาจึงได้เรียกลูกชายของตนออกมา เพื่อที่จะอบรมสั่งสอนว่า มานพเอ้ยลูกหล่า อยู่ไสน้อให้ฟ้าวฟัง แม่มีแนวสิเว้า มานพท้าวให้ด่วนเร็ว อยู่ไสน้อมานพเอ้ย กินข้าวแล้วอย่าฟ้าวเข้าบ่อนนอนหลับเด้อลูกหล่า ออกมาหาแม่แน่จักคาวค่ำเอ้ย ในเวลาหลังจากรับประทานอาหารเสร็จ มานพก็ว่าสิเข้าไปพักผ่อน ได้ยินเสียงอีแม่เอิ้น แม่ลาวมีเรื่องอันใดน้อเนาะ อันแม่ เอิ้นลูกมาหยัง แม่คือส่งฟ้าวแท้ เว้าให้ลูกฟังเบิ่งก่อนหนา คือจังซี่ดอกมานพเอ้ย คือจังใดครับแม่ แม่นี่ตาบอดเบื้องบ่เห็นหุงแนวใด ให้เจ้าเพียรมารดาอย่าปล่อยไล่หนีห่าง หากจะวางมารดาถิ่มความตายกะใกล้มอละคำแพงเอ้ย คันแม่นพ่อเจ้าบ่มุดมอดเมี้ยน กะไคบ้างได้ซอยดู ซุมื้อซุเว็นแม่อาศัยมานพผู้เดียวเด้อลูกหล่า อย่าถิ่มอย่าปล่อยแม่เด้อคำเด้อ บ่เป็นหยังดอกแม่ เฮาอยู่นำกันมาตั้งหลายปีแล้ว เวียกงานการสร้างอันใดทุกสิ่งอย่างอยู่ในเฮือน ลูกสิเป็นผู้เบิ่งผู้แยงทั้งหมดนั่นล่ะแม่ บ่ต้องเป็นห่วงดอก อีกอย่างหนึ่งเด้อลูกหล่ามานพ อย่างใดแม่ แม่คิดว่ามานพนี่อายุ 20 ถ้วน พอสมควรสิหาเมียมาเลี้ยงแม่แล้วได้ เป็นบ่าวแก่ข้างบ้าน สาวสิเย้ยเอาเลยหัว เว้าซะง่ายๆ เดี๋ยวนี้แม่อยากอุ้มหลาน สิว่าจังใดคำ มาคือเว้าซ่าแท้แม่ แม่แม่นเจ้าป่วงยามมื้อเว็นติ บ่ป่วง แม่สังเกตมาโดนแล้ว เดี๋ยวนี้มานพลำบากเหลือเกิน เวียกงานก็คนเดียว เวียกบ้านก็คนเดียว ไปไฮ่ไปนากลับมาค่ำๆ มืดๆ ก็มาเฮ็ดแลงเฮ็ดงายสู่แม่กิน แม่ก็เลยอยากให้หาคนมาซอยมือซอยตีน สิว่าจังใด พ่อไปบ้านโศกทองนี่มีบ่ อันก็ไปเจ้าไปเล่นอยู่สองสามเทื่อจังใดบุแม่ บ่เป็นทางการดอก บ่เป็นทางการ ครับ เอากะซั่น ก่อนสิลงเฮือนในคืนนี้ก็ฟังแม่เว้าจักหน่อยก่อนเด้อลูกหลาน ตั้งแต่พ่อล้มหายตายจากไป โอกาสสิเว้านำมานพก็ยากเหลือเกิน มื้อนี้โอกาสดีฟังแม่เว้าจักหน่อยเด้อลูกหลานเด้อ มีอันใดก็ลองเว้าให้ลูกให้เต้าฟังโลดครับแม่ จังว่าในตอนนี้นะ เพิ่นว่าฟ้าเปิดทางแจ้งกระจ่างนภาบนนี้แน่ ขี่ฟ้าไหลเวียนวนกันหวน วนอยู่คือบามเด่น เลี้ยงดูกำเหมมากาดอกกวมโลก ฝนบ่ตกหยาดย้อย ดินกะแห้งว่าไงโอ้ยนะ ยินเสียงฟ้าลั่นโป่งกำไฟทางแก่เสือผัวเมียนอนสู่กัน หำขานี้แต่นำนี้เด้ แสนเต็มที่ผู้คอยถาม ฝนบ่ตกลงมา นากะแลงพอปานแตง บางบ่อนตก บางบ่อนแล้ง มาคือฟ้า โอ้ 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 บ่ทอกันนั้นดอกนา ศรัทธา โยม โอ้ย โอ้ย เนียน ย้อนกล่าวตาในหน้าที่ของมารดานี้ เติมไต่เต้าเข้าในเรื่องพระเรียงสารนี้ นำนิทานแต่คราวหลังอดีตกาลดอกมางาม วางเป็นโครงกันบทสอยพญายอยกันแต้มแต่ง บ่แม่นเรื่องการแสดงหรือแต่งเองคิดขึ้นเป็นโครงเรื่องแต่เก่านานนะ บ่แม่นเรื่องพื้นบ้าน แต่เป็นเรื่องธรรมบท เป็นคำสอนตถาคตกะภาคพรรณนาไว้ ฉันสิมาแสดงให้นิทานไขไพสังยาม บุพกรรมโมคคัลลา อาสาวกฝ่ายซ้ายบรรยาย ขอให้ท่านยินนะ ในตอนนี้ฉันสิขอกล่าวเน้นปฐมภาคสำเนียงจาเป็นมารดาของมนุษย์ บอกลูกชายที่หมายเพิ่ง ยามเมื่อถึงซึ่งความเศร้าคือไฟเผาอย่างจุดเจียมนะ ซื่อว่าตาเคยดีกลับมาบอดจอดจ้อย ลดใจน้อยอ่อนหรือไทยนะ เพิ่นว่าทุกข์ยากให้อาการครบ 32 นะ ตามีมองหูมีฟังหน้าผากดังก็มีไว้ สิ่งใดๆ ที่บกพร่องก็พอทนไปตามวาง เดี๋ยวนี้มองบ่เห็นทาง มีแต่มืดแปดด้านมาแสนเศร้าเก่ามโน นะ มานพเอ้ย ตาของแม่ก็แม่นเจ้า ตาของแม่ก็แม่นเจ้า อีกร่างแม่เมิดเคียงกายนั้น เพิ่งลูกชายเพียงคนเดียว อย่าเที่ยวเกเรเดือน แม่มีมือก็จริงนะ แม่มีแขน แม่มีขา อันนั้นก็จริงอยู่ ก้อนคำเอ๋ย แต่ว่าแนวพาเบิ่งดู คือสองตานั้นบอดสิ้น แม่นมีได้ซ้ำบ่มีนะ ลูกคำเอ๋ย ยามสิลุกออกจากที่อาศัยเพิ่งเอามือค้ำ ตำเสาเฮือนพองเตะของเหยียบขันทางตำแก้วนะ แนวว่าตาบ่ดีนี้ อย่าสู้สิ ให้แม่คำเอ๋ย ลูกแม่เอ๋ย อันกายานามือแก้ม เคียงบ่แข็ง แข็งบ่เท่า ยามกินข้าวได้คอยคำ ถ้วยใดปน ถ้วยใดแก้ว ให้จับมือแม่จ้ำ อย่าทำเครียดดอกใจสูน บุญเจ้าเพียรมารดา สิซอยสู้บ่จนให้เหลือใจเด้ แล้วก็ให้สงสารตัวบ่คือหมู่ มีตาดูก็บ่ได้ คันมองแล้วก็ท้อมอง แม่ใหญ่เอ๋ย มีแต่ไห้แล้วก็ฮ้อง มีแต่ไห้แล้วก็ฮ้อง พอได้เปล่งดอกความทุกข์ พอระบายความอุก แต่ละคราวบัดยามกุ้มเดิม คิ คิดเห็น คิดเห็นคราวแต่หลังพุ้น ยามตาดีบ่ยากใย สิไปไสมาไสคือบ่ได้เดือดร้อน เพิ่นพาหาวกะซื่นใจ เอวังจบดอกผักไว้ บัดความสุขใจชะลา ตัวลูนี้มารดา บุญหลักกรรมสิเศร้านิ่ง ขิงเอ้ยน้อ โอ้ว่าขิงน้อใบแห้ง ฝนตกมาแห้ง กะยังฮู้ว่าออกนอง หากินตาเอ้ยน้อ น้ำตาอยู่สู่มือบ่เห็นแจ้ง ว่าฮุงเห็นละแม่เอ้ยน้อม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พอแต่จบนะโมแล้วสามทีเนาะ พร้อมพำคุณโยมเอ้ย จั่งว่าคารวะน้อมธรรมภาคเป็นคำสอน อีกพระสงฆ์เนาะทรงศีล ผู้ภาคเพียรดอกตรงแนว จั่งได้คารวะแก้วโลกาดอกเสียงสา 10 นิ้วของผู้ข้าประนมน้อมแนบเนา บัดนี้ข้าพระเจ้าสิได้เล่านิทานกลอน นำคำสอนพระสัตถาศาสดาองค์ล้ำ ได้แก่ธรรมเรียนแล้ว มาเป็นแนวดอกเผยแผ่แก่ญาติพี่น้องผู้ข้าของ แม่นบวงกำดอกนา แม่ยายน้อมน้อม ตอนนี้นานมาบัดนี้ มานพน้อยได้ไขว่ภาคคำแถลง แปลงสุนทรนอวนต ต่อแม่เคียงดอกไข่เสีย เอาศักดิ์ศรีเป็นที่ตั้ง ความจริงเป็นเนื้อตอน เอาความแน่ความนอน สัจจังเว เป็นผู้เนียมนั้นผู้พื้นในแม่ห้อง แม่นว่าแสนลมปาก หรือว่าแสนน้อยมือน้อง ยังขาดความสัตย์ใหญ่เอ้ย เป็นอาบัติตน แม่นบ่อนไปกะเสียลีนนะ ขาดศักดิ์ศรี ขาดความมั่น บ่มีวันโลกสิเชื่อ เกลือรักษาความเข้ม เพชรรักษาพริกไว้ สัญญาให้แม่พระคุณนะ แม่เอ๋ย แม่เจ้าอย่าวุ่น ขอให้อุ่นกะใจหมาย ลูกบ่ทันได้ตาย แม่อย่าไปหวนคิด ว่าสิวางดอกบางเวน ลุงไล่เตือนสัญญาไว้ ในดวงใจบ่ลืมลาย แม่นว่าลูกนี้ตาย ถ้าวิญญาณซอยแม่ได้ กันสิสวนดองพำเพียรละนา อีเม แม่เอ๋ย เจ้าอย่าวุ่น ขอให้อุ่นกะใจหมาย ลูกบ่ทันได้ตาย แม่อย่าไปหวนคิดว่าสิวางหมางเว้น ลงลายเซ็นสัญญาไว้ในดวงใจบ่ลืมลาย แม่นว่าลูกสิตาย ถ้าวิญญาณซอยแม่ได้ กะสิสู่พำเพียรดอกแม่ แม่นตาเจ้าสิบอดทั้งสองข้าง ลูกนี่ล่ะสิเป็นผู้แยง เมิดสู่อันสู่อย่างอยู่ในเฮือนอยู่ในซานเฮานั่นล่ะแม่ บ่ต้องห่วงดอก คำว่าเจ้าในมื้อนี้ฮอดมื้ออื่นอย่าลืมเลือน ให้เจ้าเพียรมารดายากส่ำใดให้ทนไว้ ให้ลูกอดสาสู้ถนอมเพียรเลี้ยงเอาแม่คำเอ๋ย แม่นี่เฒ่าแก่แล้วบ่นานมื้อแม่ก็ตาย จั่งใดก็อย่าถิ่มอย่าปล่อยแม่เด้อคำเด้อ คันแม่ตายอีหลี มานพก็ต้องทำบุญอุทิศส่วนกุศลให้แม่ คือเพิ่นเฮ็ดในมื้อนี้เด้อลูกหลานมานพเด้อ คนตาบอดจั่งแม่นคิดไปไกลคักเนาะ ย้านแต่เจ้าของลำบาก เอา แม่ก็ย้านมานพลืมแม่เนาะ ตั้งแต่แม่อยู่ส่ำนี้แม่ก็ว่าลำบากแล้ว หาลูกบ่เบิ่งแม่สิไปอาศัยผู้ใดลูกหลา แม่ ชีวิตอินทรีย์ของแม่ฝากไว้นำมานพ กินก็แม่นมานพ ตายแม่ก็สิฝากไว้นำมานพคือเก่าทั้งนั้น อย่าถิ่มอย่าปล่อยแม่เด็ดขาดเด้อลูกหลาเด้อ โอ้ย ลูกฮู้หมดแล้วล่ะแม่ แต่ว่าเจ้าอย่าลืมอันหนึ่งอันน้อเด้อแม่ อย่าลืมอันหนึ่งอันน้อ เออ แม่นหยังล่ะอันหนึ่งอันน้อนี่ เจ้าอย่าลืมเวิร์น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 เด้อแม่ เวิร์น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  แม่น มาเป็นตาสำบาย ถ้าสิพาขี่เฮียเหาะสันติเดี๋ยวนี้คำ พุ่น ตาบอดเว้าหลายเพิ่นว่าเนาะแม่ออก คำกะบอด คิดไปไกล คำกะบอด กะบ่แม่นยายบอดนี่เลี้ยงจนเป็นเฒ่าขึ้นมานี่ มานพเอ้ย คำว่าเวิร์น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 นั่น เพิ่นให้เจ้าถกขาสูงๆ จั่งค่อยห่างไม้ห่างตอ จั่งค่อยคือคนตาบอดสันดอก หมายความจั่งสันดอกติ แม่นล่ะแม่ ให้แม่ถกขาสูงๆ ไว้เพื่อนี่ไม้ห่างตอ แม่น ย้านแม่ตำตอ ครับ คือมานพบ่บอกแม่เวิร์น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  แม่กะเวิร์นโพดดอก อันเว้าถึงว่ายายตัวนี้นี่ เวิร์นตั้งแต่บ่ทันบอด ตั้งแต่เป็นสาวนี่ล่ะ สาวเวิร์นประจำคุ้มแม่ออก คุ้มนี่ก็นี่ล่ะ ตัวนี้นี่ล่ะสาวเวิร์น เว้าผัดสิว่าคุย แต่กี้นี่ล่ะหัวหน้าสารพัน แม่นหยังก่อ นี่ล่ะหัวหน้าสารพันมือหนึ่ง มันสิแม่นบ่ แม่น เฒ่าพ่อใหญ่สีดำบางหันมาลองใส่เบิ่ง คันบ่ได้เป็นมือสอง คันว่าเป็นสารพันเก่า ลองลำหรือว่าฮ้องให้ลูกฟังจักขาข้อมือได้บ่แม่ สิเว้าให้ฟังซะก่อน อย่างอาราธนาธรรมเนี่ย ครับ เพิ่นว่าจั่งซี้ พ ทางใด พรหมา จะ โลกาธิปติ สัมปติ ว่าหั่นเพิ่นว่าผิดทำนองอยู่เด้ แม่ออก แม่นบ่ ฝึกใหม่เด้อ บ่ทันม่วน เสียงดีโพด แต่ว่าบ่ทันม่วน ติให้แก้ บ่แม่นว่าติให้อายได้ ทำนองบ่ทันถูก ต้องทำนองใหม่ เพราะว่าลงวรรคบ่ทันเป็น อันนี้ว่าสารพัน สารพันมีหกทำนอง ลูกหลานมานพ หว่างปีใหม่นี่ ตุลุนี่ผู้นี้ก็ได้ไปเป็นกรรมการแข่งอยู่สารคาม โอ้ เป็นกรรมการตัดสินอยู่สารคามอยู่ เลยก็ได้ไปหลายหม่องอยู่ ฟังอยู่ดอกแม่ สารพันมีหกจังหวะ หกทำนอง แต่ว่ามื้อนี้สิมาเว้าทำนองกาลเต้นก่อนให้มานพฟัง เดี๋ยวสิว่าแม่คุยให้ฟังซื่อๆ เนาะ เอาว่ามาเบิ่ง ฟังทำนองกาลเต้นก่อน มาที่เดินดงจักหน่อยหนึ่งแม่ออก คันผู้ใดว่าได้ว่ากับข่อยเด้อ ว่าได้บ่ คันได้แล้วมีรางวัลให้เด้แม่ออก ซอแม่นรางวัลแม่นหยัง หมากอ่อนอยู่กับตา ผู้ใดเคี้ยวหมากนี่เคี้ยวหมากฟรีมื้อนี้แม่ออก บ่แม่นเคี้ยวซื่อๆ เด้ หมากเสน่ห์เด้นี่ ติดเลยเด้ คันเคี้ยวนี่แม่ออก คันเคี้ยวละติดเด้ บ่มีก็ต้องหา บ่มาก็ต้องไป บ่ใหญ่ก็ต้องเสริมเด้ คันแม่นเคี้ยวติดนี่แม่ออก เอาเว้าทำนองสารพันกาลเต้นก่อนให้ฟังแม่ออก บัดนี้จักได้กล่าวถึงเรื่องราวนางมัทรี ไปบ่ไหวแม่ออก เพราะว่าหยัง มื้อวานงานพระราชทานเพลิงศพสี่หม่อง ข่อยเสียงบ่มี แต่ว่ามื้อนี้ก็เต็มใจมาแล้ว เพราะว่ารับงานเพิ่นไว้แล้วแม่ออก อยากมาเห็นพี่น้องบ้านเฮาทำ เอาส่ำนี่ล่ะลูกหลา บ่ตั๋วดอกแม่ว่า ส่ำเนี่ย โอ้ย สารพันมี ส่ำนี่ ตุลุนี่มันคือ ส่ำนี่ก็สิบ่เสียติ ส่ำนี่ก็สิบ่เสียติ เจ้าได้ยินสารพันทำนองนี้บ่แม่ ทำนองใด สารพันบ้านหนองฮี สารพันทำนองใดอันเนี่ย แม่บ่มักสารพันบ้านหนองฮี เป็นหยังแม่ มันสี่คน โอ้ย บอกไปทั่วทีปทั่วแดน เอ้า แถวนี้ก็ได้เนาะ สารพันบ้านหนองฮีมาวันนี้มาสี่คนมันว่า เอาเว้าภาษาไทย สี่คน เนาะ แต่ว่าภาษาไทยก็ว่าสี่คน แม่เลยบ่มักหม่องมันสี่คน จริงๆ หกคนแปดคนก็ได้ อันนี้มันจำกัดโพด สี่คนแม่เลยบ่มัก อันเว้าเรื่องอันอาราธนาอยู่บ้านเฮาก็ว่าดีอยู่ดอกแม่ แต่ว่าบ้านทางบ้านอำเภอบรบือ ว่าจังได๋บรบือ แม่พิงเราเป็นหัวหน้าเนาะ ว่าจังได๋ สารพัด เราดีใจคือจังได๋บุ พรหมาจักกาโลเนาะ หัวเซว เพิ่นฟ้าว เพิ่นดีใจ เพิ่นฟ้าวติ เอาล่ะแม่ เรื่องผู้แสบผู้สาวลูกก็ไปเบิ่งไปเล่นอยู่ดอกสองสามเทื่อแต่ใดหมู่บ้านทั้งคุ้มใต้พุ้นล่ะแม่ ลูกสิไปจักเทื่อก่อนหามัน มาดอกเอ้ย คันสิไปแม่ก็บ่ว่าดอก แต่แม่ให้แม่สั่งความแหน่เด้อลูกหลาน สั่งมาลูก เพิ่นว่าการสิเอาเมียมาเลี้ยงแม่บ่แม่นธรรมดาเด้ เลือกให้ดี เบิ่งเทือกแถวแนวพันธุ์ให้ดี ครับ คันคนเป็นตาเอาก็ต้องเอา คันบ่เป็นตาเอาก็อย่าไปวน มันเสียท่าเขาแล้วมันยากเด้อลูกหลาน เพิ่นว่าการสิเอาเมียนั่นบ่แม่นเอาเล่นๆ 2-3 วันแล้วก็อย่าเด้ ดังนั้นพิจารณาให้ดี เพิ่นว่าเอาลูกไผ่มาเลี้ยงย่า ส่ำเอาห่ามาสู่เฮือน ไผดีมันก็จั่งเลี้ยงได้ ไผบ่ดีมันก็บ่เป็นตา อีกอย่างหนึ่งเพิ่นว่าจั่งซี้ลูกหลานครับ ว่าจั่งใดแม่ ไผดีก็ส่ำมอ ไผบ่ดีก็ส่ำหมอ เข้าใจบ่ มอกับหมอบ่เข้าใจคัก อธิบายให้มันชัดกันนะแม่ โอ้ บ่เข้าใจคำว่ามอ คำว่าหมอ บ่ เพิ่นว่าจั่งซี้คำเอ้ย เมียอีใดมันดีนั่น มันดีจริง มอเมียนั่นก็ส่ำแม่ คันบ่ดีแท้ๆ มอเมียนั่นก็ส่ำหมอ หมอหมู่ใดหมอนี่ หมอหางยาว เตี้ยบันหมออยู่โรงพยาบาล ครับ ลูกก็สิจื่อเอาแม่ เออ นั่นล่ะ สั่งแม่สอนสู่อันสู่อย่างนี่ล่ะ พิจารณาดีๆ เด้อคำเด้อ ครับ เมื่อผู้เป็นมารดาได้พูดกับลูกชายแล้ว ทั้งสองแม่ลูกก็อยู่ด้วยความสุขสำราญกายสำราญใจก็มี นะ กาละครั้งนั้น โส ปะนะ มาณโว ฝ่ายว่านายมานพหนุ่ม หลังจากทำความเพียรต่อมารดา อยู่ต่อมาเขาอยากได้ภรรยา เขาจึงไปแสวงหาผู้หญิงที่ถูกใจในหมู่บ้านเดียวกัน เขานั้นได้ไปผูกพันกับหญิงคนหนึ่งที่พ่อแม่ของเธอนั้นตายจากไปนาน เธอมีนามว่ากันนิกา ในวันหนึ่งเขาจึงไปที่บ้านหญิงสาวกันนิกาแล้วสนทนากับเธอ เสนอตัวเป็นเนื้อคู่ของนางก็มี นะ กาละครั้งนั้น อนุสนธิเริ่มต้นแห่งการชี้แจงแสดงพระสัทธรรมเทศนา ณ วโรโอกาสบัดนี้อาตมาภาพได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณท่านอาจารย์พระครูปริยัติวีรากร หรือว่าท่านพระอาจารย์ด็อกเตอร์ พระมหาล้วน กตวีโร เด้ออีแม่ หรือว่าเพิ่นเป็นครูบาอาจารย์ข้อย หรือว่าเว้าง่ายๆ ก็คือว่าหลวงพ่ออุปัชฌาย์ หลวงพ่ออุปัชฌาย์ วันนี้หลวงพระเดชพระคุณท่านหลวงพ่อ เดี๋ยว ท่านได้มายืดหยุ่น เดี๋ยว เอิ้นหลวงพ่อเบิ่งเงาหน้าใส่กันเบิ่งกันนะ เอิ้นหลวงพ่อ โอ้ เอิ้นหลวงพ่อเพิ่นบ่มักหลวงพ่อ คันเอิ้นหลวงพ่อเพิ่นบ่มัก คันแม่นบ้านข้อยเอิ้นหลวงพ่อแม่ออกข้อยไหมปากเด้อเนี่ย ได้รับแล้วซึ่งหน้าที่ของหญิงสาวมีนามว่ากนิกา บัดนี้หน้าที่ก็มาถึงตัวของอาตมาภาพแล้ว จะได้ดำเนินตามอุปประโยคของตนสืบต่อไปดังมีใจความว่า สากนิกาปณะ ฝ่ายว่ากนิกาสาวสีนั้น เมื่อเห็นพี่มานพหนุ่มมาสู่บ้านของตนเช่นนั้นจึงรีบพลันถามออกไปว่า เป็นจั่งใดน้อข้า พี่มานพ 10 ปีล้ำ 20 ปีล้ำ บ่เห็นกายผ่านมาพี้จักเทื่อ เห็นแต่ไปคุ้มเหนือ บ่เห็นมาคุ้มใต้ ว่าแหนกต่างหลายแท้พี่ ต่างหยังล่ะ พี่บ่ได้ต่าง พี่ก็คือคนธรรมดานี่ล่ะ ต่างแนวใด คือบ่เห็นกายมาทางพี้จักเทื่อ พี่มานพ แม่นพี่ไปจั่งใดพี่ โอ้ย ก็ยากนำเวียกนำการ ยากนำเวียกนำงานว่าติ แม่นล่ะล่ะ เอา จุดประสงค์ล่ะพี่มานพ มาหากนิกามามื้อนี้ มีความประสงค์จั่งใดพี่มานพ คือจั่งซี้ดอกล่ะ ว่าจั่งใดพี่ พี่อยากหยับสวนหม่อนเข้ามาซ้อนสวนหมี่ พี่อยากหยับสวนบักมี่มาซ้อนบักขนุนซะดอกล่ะ โอ้ย กนิกาเอ้ย เว้าจั่งเว้า พี่มานพมาขายฮั้วขายสวนขายบักมี่บักขนุนติ คันแม่นพี่มานพมาขายจั่งซี้ กนิกาบ่ซื้อเอาดอกพี่มานพ ตั้งแต่อยู่สวนกนิกาเต็มอยู่ ว่าสิปั๊มมันเต็มอยู่พี่มานพ พี่ เอาจั่งซี้ล่ะ เอาจั่งใดพี่มานพ ความประสงค์พี่มานพมาจั่งใดก็พี่ ฟังเด้อล่ะ พี่สิเว้าให้ฟัง เอา เว้าแจ้งๆ ขาวๆ มามันกันนะพี่มานพ บัดนี้ พอเมื่อดาวเผยแสงจ้า ดวงจันทราเผยแสงตอบ ขอบข่ายธรรมและโลกต่าง โบราณอ้างฝากฝังปะนัง นางเอ๋ย กันนิกาลาน พี่อยากได้น้องนี้ มาซอยเบิ่งผมแทน เอาไปแทนบุญมั่ง อีกเบิ่งแยงน้องไร บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้อง อีกเป็นแม่ บ่เอาไปเป็นแค่ เอาไปเป็นผู้สร้าง นางสิเว้าว่าดังลืม คันพ่อซื้อ เอาพี่ก็สิซื้อ เว้าซื่อๆ จากดวงใจ เอาเท่าใดราคาแพง บัดแต่งงานนอนกินเลี้ยง เอาเพียงตาหรือเพียงคิ้ว เอาเพียงหูหรือเพียงไหล่ คันเอาหลายเกินไปอ้ายก็สู้บ่ได้ดอกแท่งหน่อยดอกจ้อยปอม หรือสิเว้าดอกความ ความบ่เอาดอกกะลองเผย เจ้าผู้เตยน้ำปูม อย่าลายล่วงลมลิน เอาศักดิ์ศรีเป็นความเว้า เอาความจริงเป็นความกล่าว นี่ละแม่น้องสาว เหตุที่ชายน้อแวะเยี่ยม มีนางสิเว้าว่าจังใดดอกนา พระนางเอ้ย เนา ะ นี่ บัดนี้นะ กนิกาซอยคอยพระทินติดวางนะ ยามได้ฟังวาจามโนชายมากล่าวต้าน ตะลึงเกือว่าเติมงงนะ แต่เป็นลุงเสียบ่ปาย บ่ไกลทางสัมโพธิยา ว่าสิว่าเป็นเฮียบ่เคยตึกว่าตาย ให้ลอยน้ำว่ากี่ลองนะ คันว่าเป็นหน่วยของบ่เคยตึกไปเต็มนะ เป็นนาลีบ่เคยคุยผู้เบาไก่ว่าหรือไก่ยา เปรียบดังไสบ่เคยทางหนทางป่าบัดน้ำปาม แต่เกิดได้ใหญ่มาเบิ่งสิมีมื้อนี้ ที่ใต้เว้าว่าฮักหอมแน่ คันที่เว้าอ้อมค้อมเสียงเยียนบ่เห็นปมแน่ อมความจริงไว้ทางในบ่ถือของโบราณอ้าง นางจังจารอคำอ้างบ่อำอึงสองหนึ่ง ในเมียหัวนอกคำหนึ่งว่าโตเป็นหอกกำพร้า นางอาเอาเก้ามองเน็ม คิดต่อมวลพวกพี่น้องกันโอยากแสนเข็ญ มีคนเห็นออกสมควรว่าสิพอเอาได้ ตัดสินใจสตินาเผยวาจาเว้าต่อพี่ คันมักน้องอีหลีน้องบ่ขี้นอกทอก้อย ยินดีเออว่าลาบคำ เจ้าผู้ผัวดอกลำ ย่านมาลำแต่เพียงตามนี้ ย่านใส่จาแต่เพียงลม ย่านบ่จริงคือคำต้านเดีย เพิ่นว่าต้านหวานเล่นบ่ทันโดนกะสิ้นซาก ปากบ่มีหัวล้อม เล่นบ่มีกระดูก ย่างบ่อืดหมองป้องไข่นี่ พี่เอาได้น้องเอาได้เสมอดังกันโดยเดียวเนี่ย ก่อนเที่ยวทางว่ามาข้าแม่นอ่อนอาขาสิทนการดี บ่สำคัญกับเงินแบ่ง ขอบูชาความฮักแพง เกินยิ่งกว่าสิ่งอื่นนี่ มื้อนี้รวยกันล้นเลือน มื้อต่อไปอาจทุกข์ให้แม่นไผแล้ว สิส่องเห็น ถ้าหากบุญบ่ขาดเว้น กะส่วนว่าได้เออออเนี่ย ก็เป็นเงาตามสายตาบุญบุพเพสวยเนี่ย ถ้าหากสาตาสวย อยากเป็นนายได้เป็นไพ ว่าอยากใหญ่คันต่อสร้างกะเลยน้อยต่อเมตตา น้องนี่แล้วแต่อ้ายบ่หมายมาราคาหยังดอกพี่เอ้ย หากคนสร้างกับคนฮักผู้ตั้งกันดอกผิดบ้าน เพิ่นว่าคนสร้างนานแม่นหาใส่บ่อึดยาก หาผู้ฮักนั้นยากยิ่งบ่ได้ว่าง่ายดาย แพ้ว่าป่าเปื้อนฝ่ายนั้นหาง่ายกว่าแพ้ใหม่ ซื้อเอาใส่กะพอมี ตำต่อเขียนออกเว้นสาย ส่วนแพไหมนั้นสูงค่าราคาแพงโพดหายาก หากพี่มักน้องให้คนเฒ่ามาเข้าขอเด้อพี่เด้อ ลูกลุ่มนี้ไผบ่หนีหลีกบ่มจากเนื้อคู่การของเรือนเด้อ หากเดียนใส่ดอกแผ้วเผาอีกไฟดาวกะเผาแจ้ง มาหน้าฝนหน้าแล้ง สาวนางแพงบ่ขาดท่า ฝากให้ไปเลี้ยงยาผู้ที่ตาบอดเพียง ยินดีเลี้ยงบ่เจียงอน อันผู้หญิงเปรียบดังบ่อน ชายเปรียบดังละมุนเจียม เมียต้องอาศัยผัวกันดังหัวใส่ยา ปลาอาศัยวังน้ำนาทีทานจังทนอยู่ แย่อาศัยดอกเพิ่งหู อาศัยดอกหมู่แย่ นั่นคือแจ่นั่นเพิ่งน้องละพี่ ว่าแต่พี่บ่หลอกน้องลอยจงคันผมดาด ถ้าเสร็จงานวัดที่เก้าขอดอกคือเว้า นั่งตกลงว่าเอาได้บ่มีจีนออกขาดคอ หรือขาดคอของอ้ายพี่ ขาดร่วมกันเด้อเที่ยนี้ ก็นี่แล้ว บ่ว่าหยังนั้นดอกนา พี่สายเนี่ย โอ้ย น้อง พี่มาโนเป้ย สำหรับกนิกาบ่มีขินขัดกอกดอกพี่ แต่ว่ากนิกายังสงกะใสคำเว้าของพี่มโนที่พี่ว่า อยากได้น้องนั่นไปซอยเมืองพรมแถน เอาไปแทนมูลมังอีกเมืองแย่งงูลาย บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า ไปเป็นภรรยา เป็นเอื้อยน้องอีกเป็นแม่ บ่เอาไปเป็นแข ไปเป็นคู่สร้างความตายอ้างว่าจังใดพี่มโนบ พระอินทร์พระพรหมพญาแถนเพิ่นก็อยู่เทิงฟ้าบ่แม่นติพี่ เฮ็ดจังใดจังสิขึ้นไปเมืองเพิ่นได้สนดอกพี่มโนบ น้องสงกะใสสนดอกพี่ โอ้ สงสัยหม่องนี้ว่าติ สงสัยวังนี่ล่ะพี่มโนบ คือจังสิดอกหลา ว่าจังใดพี่ พี่อยากได้น้องนี่นั่นไปซอยเบิ่งพรมแถน ให้ไปเบิ่งสายแนนแม่คิงของอ้ายซั้นเด้ คือพี่อยากได้น้องไปเบิ่งงูร้าย คือสมบัติที่มีอยู่ เพิ่นนั่นเปรียบดังงูพิษร้ายม้วนเข้าเครื่องของ เมียที่ดีก็คือน้อง เมียที่ดีก็คือแม่ บ่เอาไปเป็นแขนั่นเพิ่นห้าม บ่ให้ก่อเหตุเรื่องหาเรื่องให้วุ่นวาย พี่สิเอากนิกานี่ล่ะไปเป็นคู่สร้างคู่สมคู่แปง เข้าใจไปหลาหั่นเนี่ย เอาเว้าจังเว้าพี่มโนบ สิเอากนิกาไปเป็นคู่สร้างคู่แปงจังติพี่ แม่นล่ะน้องหลา เอา เจ้าคือสิมาเอาไวคักแท้พี่มโนบ เว้าไวจังใดตั้งใจมาคักๆเนาะ เออ คันพี่มโนบว่าจังซั่นน้องก็ส่วนพอใจ สิมาขอวันใดจังค่อยหาวันมื้อ ให้ถือตามคำเฒ่าโบราณเฮาเพิ่นสอนสั่งเด้อพี่เด้อ คือจังเฮาบ่เลินขอคำสอนท่านผู้เกิดโดน คันจังซั่นพี่มโนบมาฮอดเฮือนฮอดซานกนิกาก็บ่ว่าหยังดอก ดีอกดีใจอยู่ดอกพี่ แต่ว่าให้พี่มโนบกลับไปบ้านไปเฮือนไปซานไปบอกโคตรพ่อโคตรแม่เจ้ามาสู่มาขอเด้อพี่มโนบ เออ พี่ก็สิไปบอกอีแม่ ผู้เฒ่าผู้แก่มาเจ้ามาอุ้มมาขอดอกหลา ถ่าอยู่เฮือนพี่ละ คันพี่มโนบขี่รถมอเตอร์ไซค์มาจังซี่ กนิกาก็บ่ไว้เนื้อเชื่อใจเด้พี่ เป็นหยังคือว่า กนิกาก็ลูกพ่อหน้าผ้าพ่อเปิน ลูกมีพ่อมีแม่ พี่มโนบสิขี่รถมอเตอร์ไซค์มาจอดแล้วมาเว้าคุยกับนิกา กนิกาบ่เอาแท้แน่นอน จำเป็นต้องให้พี่มโนบกลับคืนไปเฮือนไปซานไปบอกพี่น้องมาสู่มาขอไป พี่มโนบไป ส่วนราคาค่าดองน้องก็บ่ว่าหยังดอกพี่ไป ห้วย ว้ย ให้พี่ถามจักคำแหน่เปียง ถามว่าจังได๋พี่มานพ สิเอาหลายปานใดก่อค่าดอง โอ้ย ก็บ่เอาหลายดอก เอาตามบ้าน ก็ตามเกิดตามมีนี่ล่ะพี่ ส่ำใดตามเกิดตามมี เอา ล่ะ บ่เอาหลาย เอา 150,000 150,000 พอดีบ่พี่มานพ 150,000 น่ะ แต่แสนนี่ก็ไปหูอื้อไปแฮงแล้ว บ่มี เอาจังซี่ซะพี่มานพ จังใดล่ะ คันพี่มานพอยู่นำกนิกานี่ มาเลี้ยงกนิกานี่ กนิกาบ่เอาแพงดอก เอาจัก 50,000 เอา คันพี่มานพเอากนิกาไปอยู่เฮือนกับพี่นี่ เอา 150,000 ต่อว่าน่ะ พี่ไป พี่มานพไป ปาดโธ่ แม่ออก 150,000 วันนี้เนาะ เอาละ เมื่อทั้งสอง เมื่อนายมานพตกลงกับหญิงสาวแล้ว ก็รีบลงจากบ้านของแฟนสาว นำเอาเรื่องราวไปเล่าสู่ผู้เป็นมารดาของตนฟังว่า แม่ แม่เอ้ย แม่ โอ้ย มาเอิ้นอยู่ไกลแท้ เชี่ยวคักๆ เด้อหมากเจ้า เดี๋ยวเมาหมากอีก ยากอีก เว้าพื้นเมาหมากก็เมาอยู่ แต่มันเป็นของมักลูกหล่า ว่าจังใดคือฮ้องมาแต่ไกลแท้ แม่เอ้ย มานพ ข้อยดีใจ ข้อยไปเล่นสาว ข้อยสมความหวังแล้ว แม่เอ้ย แม่มาดีใจจัง ข้อยดีใจเด้แม่ ดีใจ คัก ดีใจเรื่องหยังลูกหล่า เรื่องผู้สาวพู้นแหละแม่ มันคือซั่นบ่ ก็ว่าตกลงหมายมั่นว่าสิมาบอกแม่นี่ล่ะ ไปเจ้าไปขอ แล้วแม่มานพมักคนใด ลูกสาวไผ ให้ลองจาบอกแม่มาเบิ่งดูท้าว มันคนขาวคนอ้วนหรือบ่บางห่างจ่อย มันผู้ใหญ่ผู้น้อยงามโกส่ำใด อันลูกเต้าเหล่าหลานผู้ใดที่มานพว่า คือบ่พามาให้แม่เบิ่งแหน่ท้าว แม่นข้อยบอกรูปร่างห่างคิงเจ้าสิเห็นอยู่บ่แม่ มันคือเว้าใหญ่แท้ ถ้าบ่เห็นแม่ก็สิฮู้ลักษณะสัณฐานโคตรวงมันผู้ใดล่ะ ลองเว้าสู่แม่ฟังเบิ่งกันนา นางนั้นชื่อว่ากนิกา ส่วนบิดามารดานางได้เฒ่าตายไปนานแล้ว เดี๋ยว ว่าอันใดอีกแม่ ชื่อกนิกา ชื่อกนิกา กนิกาเป็นนามดอกไม้ แปลว่าขาว แปลว่างาม ครับ บัดนี้ว่าจังได๋ก็พ่อแม่ว่าจังได๋ก็ ส่วนบิดามารดานางได้เฒ่าตายไปโดนแล้ว ว้าย ว้าย เว้าจังเว้า เดี๋ยวเว้าจังเว้านี่พ่อแม่ตาย พ่อแม่ตายหมดแล้วแม่ ลูกผีหลอกตัวหั่นเนี่ย ก็สิแม่นดัวอยู่นำผีนำน้อง โอ้ย แม่ว่ามันบ่คือละลูกหล่า มันบ่คือหม่องใด มันบ่มีพ่อบ่มีแม่บอกหลังสั่งสอน มันสิเป็นเฮือนเป็นซาน มันสิเป็นหม้อข้าวหม้อน้ำ บ่เอาคนใหม่ซะลูกหล่า พ่อแม่บ่มีก็พี่น้องป้องปายเพิ่นสิบอกอยู่ตั๊วแม่ มานพ โบราณเพิ่นว่าจังซี่เด้คำ โบราณว่าจังได๋ ญิงได้กินจิกหน้าผม ญิงแดงทางหน้าผาก ชายได้เอาเขาอยู่ซ้อน มันม้างแม่ผัว มันม้างฮอดศาสนา อย่าเอาเฒ่าคนหัวแดงแม่บ่มัก โอ้ย อันเฒ่าโบราณเอ้ย คันเชื่อแต่โบราณ หูเจ้าก็จั่งบ่บอดนำตาซะเนาะ บอกคนเอาเมียแล้ว บัดสิเอามาห้ามบัดนี้มันก้ำพอดีแต่เจ้านี่แม่ แม่บ่ได้ห้าม ถามแม่ใหญ่เพิ่นว่าจังซี่เด้อลูกหล่า ผู้เฒ่าเพิ่นว่า การสิเอาเมียนั้นอย่าเอาแต่คนเดียว ให้เอาแม่เป็นหูพ่อเป็นตา เจ้าเป็นขา จั่งสิพาเจริญได้ ของแนวนี้แม่มีหูฟังไว้ รู้จักดีเกินว่า แม่นี่บอดตั้งแต่ตา แต่ปัญญาส่องแจ้งแทงฮู้เหตุและผล ฟังลูกเว้าตั้งแต่ต้น ลักษณะสัณฐานนางเป็นญิงอันธพาล พ่องเป็นกาลีบ้าน เป็นคนมารหาเรื่องยุยงผัวให้ซังย่า คันแม่นขืนเอามาอยู่เฮือนสามสี่มื้อ หลายเรื่องแต่สิเห็น ก็เชื่อแม่เชื่อโบราณโลดนา เชื่อแม่แน่ลูกหล่า โอ้ย แม่ให้ข่อยด่าเจ้าคักๆ ซะเถาะแม่ บัดเจ้าตื่นขึ้นยามมื้อเช้า เจ้าคือว่าแบบนี้ มานพเอ้ย ลูกหล่า เจ้านี่สมควรแล้วสิเอาเมียมาเลี้ยงแม่พุ้นตั๊วเจ้าว่า บัดห้าม ข่อยสิเอาคือห้าม คือบ่ก้ำพอดีอันเฒ่าสารนัง แม่บ่ได้ห้าม แต่ว่าแม่ก็ทัดทาน เพราะว่าแม่มีลูกคนเดียว ข่อยเอาจนตายพุ้นแหละ ข่อยบ่เอาเดี๋ยวนี้ มื้ออื่นข่อยปาเด้ การสิเอาเมียนั่นบ่แม่นเอาเล่นๆ 2-3 วันแล้วก็อย่า น้อยก็ลูกเกิดมาเป็นจั่งใดจะต้องหม่นทนม้อยจากฝ่ายเมีย ทนป้อยจากฝ่ายเมีย แม่บ่เอา มานพฮู้บ่ว่าแม่มีหม่องติหลายอย่าง ติหยังอีก เจ้าว่ามาโลด หนึ่ง แม่นหยัง มันหัวแดง มันเกี่ยวหยังหัวแดง มันบ่ถืกสโลก เจ้าเฒ่าอันนี้บ่จักอีหยังเนาะ คนหัวแดงมันดีเด้แม่ ดีหม่องใด มันเป็นแฟชั่นชนิดหนึ่ง เฮ้อ เฒ่าสารนังจั่งแม่นบ่ฮู้จักอีหยัง อันนี้เป็นแฟชั่นว่าติ แม่น แฟชั่นเขาย้อมเอาลูกหล่า มานพอยากได้สามสีสี่สี เขาย้อมเอา เขาแต้มเอา แต่ว่ากนิกานี่ แม่ฟังเบิ่งแล้ว มันเกิดตั้งแต่ลอดท้องแม่มา มันจังไร ข่อยบ่เกี่ยว ข่อยมาคนหัวแดงเนาะ สอง บัดนี้หม่องแม่ตี ตีหยัง มันปากแปร ไปเกี่ยวกับปากหยัง เรื่องเขาตัว ก็บ่มักคนปากแปร แปรแต่ปาก แนวอื่นบ่แปรดอก แนวอื่นน่ะแม่นหยัง แนวอื่นน่ะ แนวอยู่ในหั่นล่ะ บ่ต้องเว้าดู มันบ่หลุยเนาะ ว่าสิสอบมัน มันบ่หลุย แกเอาบ่ มานพ ตั้งแต่กี้คือว่าสิบ่ด่ามารดา คำเอ้ย คำสัญญาหล่นลืมเสีย ฮอดบ่อายไทบ้าน แม่เกิดนั้นแนวนี้ฮู้จักดีเกินว่า แม่นี่บอดตั้งแต่ตา แต่ปัญญาส่องแจ้งแทงฮู้คู่ซุแนว เอาคนใหม่ซะลูกหล่า ให้แม่ขอร้องหลายๆ คันแม่นคนนี้ แม่บ่มักเด็ดขาด แม่บ่พร้อม ข่อยบ่ได้ด่าเจ้าเด้แม่ ข่อยสาธิตทองจันทร์ซื่อๆ ว่าหั่นนะ เจ้าว่าข่อยด่าติ มันก็ส่ำด่านั่นแหล้ว เฒ่าบอด เฒ่าบอด ไผสิมาด่าแม่คักปานนี้เนาะ คือเจ้าบ่บอด เจ้าตาดีซั่นบ่ ถ้าแม่บอด ถ้า แต่แม่นมันสมใจลูกซะ เดี๋ยว เอาให้ถาม ให้แม่ถามอีกสักคำเหมือนกันนะลูกหล่ะ ถามมาลูก กนิกานี่ลูกผู้ใด ลูกพ่อใหญ่สา เฮ้อ ลูกพ่อใหญ่สาคุ้มไต ลูกพ่อใหญ่สาห่มบักทันนั่นบ่ แม่นล่ะแม่ โอ้ย อีกนิกาลูกบักสาขี้เมานั่นติ แม่น แม่บ่พร้อม แม่บ่มัก ซุมบักสาขี้เมานี่ลูกหล่า มันบ่ได้ค่าดองพอคน มันห่าว โอ้ย เมาแต่พ่อลูก บ่เมานำดอก ธรรมดาต้นไม้บ่ห่อนหล่นไกลกกลูกหล่า แม่บ่พร้อมคนนี้ คันแม่นคนนี้แม่ห้ามเด็ดขาด โอ้ย จิ๋วผู้เฒ่าแต่น้อยเนาะ แม่บ่พร้อม คันแม่นลูกบ้านโศกคองนี่มานพ 300,000 400,000 แม่ก็บ่ห้าม แม่ก็บ่ว่าแพง แม่สิขายกล้วยตู้ขี้ตาหน้าบาขี้กระต่าย ตื่มให้ แต่ว่าคันอีกนิกาลูกสาวขี้เมา 300 แม่ก็บ่แต่ง แม่บ่พร้อม ข่อยขี่รถมาว่าหั่นแล้ว ขี่มาเป็นหยัง บ่ผ่าน ไผบ่ผ่าน ผู้สาว สาวบ้านใด บ้านเฮานี่แหละ หนองคอง โศกคองนี่แหละ คันแม่นผู้ข้าเป็นบ้านนี่ ผู้ข้าสิบอกหากปนออกเด้อ คันแม่นเว้าจังซี่ ข่อยมักกนิกาผู้เดียวเนาะแม่ เจ้าสิมาบังคับข่อยเอาผู้อื่นจังได๋โลดนี่นะ บ่แม่นว่าแม่ห้าม บ่แม่นว่าแม่บังคับลูกหล่าเอ้ย แม่อยากให้เลือกเบิ่งคักๆ เพราะว่าแม่มีลูกชายคนเดียว หามันผิดมันพลาดมา แม่สิไปเพิ่งไผ แม่จั่งเว้าจ้ำๆ ย้อนว่าแม่อยากให้หาคนดีกว่านี้ บ่ ข่อยบ่หาผู้ใดอีกแล้ว สิไปไสบัดนี้ ไปหาเล่นทั่วทีปทั่วแดนนั่นล่ะ ก็หาข้าวหาปลาสู่แม่กินก่อนเปียง หากินโลดอยู่ในตู้กับข้าวนั่นล่ะ แล้วแม่สิเห็นจั่งใด ถ้วยป่นถ้วยแก้วอยู่หม่องใด บัดตะกี้คือว่าสิจับมือแม่จ้ำ บัดนี้คือมาลืมคำแท้ลูกหล่า บัดจกหมากมันคือจกฆ้อง โอ้ย อยู่ไส ยาอยู่ไส มันคือจักหมดคู่อย่าง หาเซากินโลด แต่กี้แต่ก่อนแม่ว่าความใดก็คือฟัง บัดนี้คือมาเถียงคำบ่ตกชากแท้ลูกหล่ามานพเอ้ย เมื่อผู้เป็นมารดาได้ถูกลูกชายต่อว่าและด่าอย่างไม่ปราณีแล้ว นางก็อยู่ด้วยความตรอมอกตรอมใจและหิวกระหายก็มีนะกาละครั้งนั้น เมื่อนายมานพได้โต้เถียงหรือว่าด่ามารดาแล้วด้วยความรักที่มีต่อหญิงสาว เขาก็นำเรื่องราวไปเล่าสู่แฟนสาวของตนฟังว่า กันนิกา อยู่เฮือนบ่ กันนิกา อ้าว แม่นผู้ใดมาเอิ้นกันนิกาอยู่ทางหลัง เอ้า เจ้าไปจั่งใดมาจั่งใดพี่มานพ มาจั่งซี่ล่ะหล่าเอ้ย มาผู้เดียวจั่งซี่ล่ะน้อง เจ้าคือมาฟ้าวมาตึงๆ ตั้งแต่พี่มานพ เจ้ามีเรื่องมีราวอันใดพี่ เกิดเรื่องใหญ่แล้วล่ะ เกิดเรื่องใหญ่อันใดพี่มานพเดี๋ยวนี้ อีแม่ผู้เฒ่าผู้แก่เพิ่นบ่พร้อมนำซั่นเด้ เพิ่นบ่พร้อมนำ เพิ่นเลยบ่มาให้ข่อย เจ้าไปเว้าจั่งใดแม่เพิ่นบ่พร้อม เจ้าไปเว้าให้จั่งใดให้ลาวฟัง เว้าเรื่องเจ้านี่ล่ะเป็น เว้าเรื่องกนิกาเนี่ย แม่น แล้วเป็นจั่งใดพี่ อีแม่ลาวบ่มัก ลาวตีเจ้า ลาวตีกนิกา ตีว่ากินจิกหน้า ผมแดงคางหน้าผาก ปากแปะๆ คางบำๆ เป็นหญิงม้างแม่ผัว เป็นหญิงม้างศาสนา พะนะ เฒ่าบอดลาวว่า ปาดโธ่ มันจ่มปานนั้นติพี่มานพ บาดนี้ อันคางอันปากแปะๆ เพิ่นก็บ่มักเด้ล่ะ เพิ่นตีเจ้า ตีตัวแนวเลย ตีกนิกาเนี่ย มันปากแปะ มันบ่ดู มันจ่มดูหั่นนะ เพิ่นก็เลย ปาดโธ่ มาให้ ก็เลยมาปรึกษากับเจ้าว่าเฮ็ดจั่งใดเฮาจั่งสิได้กันซั่นดอกน้องหล่า ตำตับตำปอดมึงเอ้ย มาปล่อยคักปล่อยแน่แต่น้อ ตาบอดแล้วบ่แล้วมาตีลูกไผ่จั่งตั้งขนาดบ่ทันเป็นลูกไผ่เด้อีแม่ นี่ กันนิกาฮู้ความเป็นจริงจากคุณพี่ เป็นหน่อข้าวดี กลับมาเป็นหน่อข้าวหลาย ความหมายมันละไปเพียงนา ตอนนี้มายาเลวเสพีจึงออกทาง ทำเป็นเศษน้ำตา น้ำลายเติมไป สยายเก้าเผ่าผมเน ออกอุบายขายข้าวต้ม อมความเจียดไว้ทางใน ญาติทั้งหลายไปใกล้นี้น้ำหมากได้สายคนนี้ เมียเขาตาบ่ดีบ่จีวันคงตายบ่อย นอนในโลงตึกอย่างที่ เมื่อพระธาตุเสียทีทำเป็นคนหลอกล่อ ให้ใส่ตู้ได้หัวใจเนี่ย พอมาแล้วนางจึงทำท่าให้อะไรจมดอกฟูมฟายนะ เช็ดน้ำตาด้วยมือขวา ปายน้ำลายด้วยมือซ้าย นางจึงว่า กูมาเหลือใจเดีย อย่าแห่งกันนี้กาสร้างกะถินกะบ่ได้เมีย บาดใจน้องนั้นแม่บ่ได้สร้าง สร้างมาได้ว่าแห่ไป ถ้าน้องนี้บ่ได้กับคุณพี่ต้องเป็นผี บ่เสียใจกะลองที่น้องสิแทงคอตาย ให้เท้ามรณะเมียหัน ไผมาเวียนน้องบ่เว้า ไผมาขอน้องบ่เอา ไผมาเว้าน้องบ่เที่ยว ลากแต่พี่เพียงคนเดียว หากชาตินี้บ่ได้อาย ขอตายเต็มไม้สวงน้ำเนิม เจ้าผู้ผัวดอกลาม ย่านมาลำแต่เพียงตามนี่ ว่าสิไปแทนมูล จังแม่นบุญอีนางกอมนี่ มารดาเอ๋ย คือบ่พร้อมกับลูกชายจักหน่อยแน่ นางโลดเปิดแท้แล ปันหนแสน้ำกำบาน หรือแม่นแม่เพิ่นนั้นญาตินางไปแจมดอกมูลมัง จังบ่จงกระใจเฮ็ดต่อให้นางมองไหม้นี่ คนฮักกันนั้นบ่ได้มาเสียดายฮอดมองนางนี่ จิตเห็นเขาอดีตหลัง ยามเมาคุยปากตาล โลดหวานจ้อยอยู่วางของนา พี่มโนเผยถ้าหลักนางจังไปพร้อม สิรอพี่ถึงสวรรค์ คันน้องตายอย่าลืมทาน ส่งกุศลไปหาบ้าง ถือว่าทานเอาทิ่มเผาผีต่างเอาทาน จังแม่นทุกข์ทรมาน บ่มีความที่ปากเว้า มันแสนเศร้า อ้างกะใจนั้นดอกนา พี่ชาย โอ้ย น้อง พี่มโนเปย ถ้าหากพี่ปล่อยน้อง น้องขอเล่าลาตาย อยู่ดีๆ เด้อชาย อย่าทุกข์ใจ อย่าหดหอน คืนนี้ตอนกินแลงแล้ว ถ้าฟังเสียงแซวๆ พวกชาวบ้านสิบอกข่าว ว่าสาวกนิกาพลาดรักกับผู้บ่าว ฆ่าตัวตายเอามีดจ้ำแทงเข้าระหว่างคอ พี่มานพถ้าฟังข่าวเอาโลด กนิกากล้าเฮ็ดก็แล้วกันล่ะค่ะพี่ โธ่ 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 กนิกา อย่าสิเฮ็ดเด้อล่ะ พี่เป็นห่วงน้องหลาย เก้าสิตาย 10 สิตาย แม่นป่วยตายกะไคบ้าง นี่แม่นอีหยังสิมาแทงโตข้า เจ้าของตายบ่หอนแม่น พี่ขอบอกอย่างแปนๆ หากชาตินี้บ่ได้น้อง อันตัวอ้ายบ่ยอมดอก อันคนตาบอด บ่ฮู้จักอีหยังนำเฮาดอก มันสิแม่นบ่ล่ะพี่มานพเอ้ย แม่ของอ้ายบ่พร้อม ญาติก็บ่เห็นดีนำ อย่าต่อติย้านคนลือซาไปอยากอายบ้าน แหนงสัวให้นางตายซะดีกว่า เซากันสาต่อตัว บุญบ่มีจังน้อง พอแล้วอิ่มละอาแล้วล่ะพี่มานพ พี่มานพกลับบ้านซะพี่ บ่ต้องมาสนใจนำกนิกาดอก กลับบ้านไปซะคุณพี่ กลับบ่ได้ เซาบ่ได้ดอกล่ะ คันในมื้อนี้คันเจ้าบ่ตกลงเอากับพี่น่ะ พี่สินอนอยู่นี่ล่ะ บ่ไปไสมาไส ต้นว่าแจ้งพุ้นล่ะ เออ คันพี่มานพสิลื่นความแม่นั้น กนิกานางน้องก็บ่ว่าหยังดอกพี่ นางสิขันอาสาไปเลี้ยงย่า หาเปิ้นฮ้ายตั้งแต่ต้นไปหน้าหากสิดี ของแบบนี้มันก็บอกบ่ถืกคือกันล่ะพี่ ย่าสิฮ้ายเสมอไปก็เป็นไปบ่ได้ ลูกสะใภ้สิชั่วเสมอไปก็เป็นไปบ่ได้ เอา คันจั่งซั้นกนิกาก็ตกลงไปนำพี่มานพเท่านั้นล่ะคุณพี่ เออ เว้าจั่งซี้แน่ก็ไคเว้ยเนาะ อันนี้ล่ะ จั่งซั้นจั่งซี้ ตกใจให้ข้อยหัวใจบ่ดีแล้วเจ้าเนาะ เอา ตกลงเป็นผัวเป็นเมียกันติล่ะเฮาบาดนี้ แม่นบ่ เอา ก็ตกลงได้ละพี่ บัดนี้พี่มานพตกลงเป็นคู่เป็นผัวเป็นเมียกันแล้วเด้พี่ เอาแบบผัวควายเมียควายโลดเนาะ นั่นล่ะพี่มานพ จั่งซั้นเลยพี่มานพ บ่ได้สู่ขวัญ บ่ บ่ได้สู่ บ่ได้หมั้นไปเลยพี่ พี่มานพอยู่กันนี่ อยู่มาอยู่นำกนิกา ก็พากนิกาลงกรุงเทพฯ เฮ็ดงานกรุงเทพฯโลดพี่มานพ เออ ก็สิพาไปอยู่ดอก เฮาก็จัดการนอนนำกันโลด แล่นนำกัน ผู้เฒ่าบ้านเฮาเอิ้น เอา เตรียมตัวล่ะ เตรียมตัวเฮาบาดนี้ เมื่อทั้งสองได้ตกลงเป็นสามีภรรยากันแล้ว โดยไม่หวั่นต่อคำครหานินทาแต่อย่างใด เขาได้นำกรรณิการ์มาอยู่บ้านของตน ให้เธอปรนนิบัติมารดาสืบต่อไป ณ กาลครั้งนั้น สากนิกาปณะฝ่ายว่ากนิกานั้น ด้วยสันดานที่ติดตัวไม่เคยเกรงกลัวใคร แม้จะได้สามีแล้วก็ตาม นางก็ไม่แคล้วที่จะโกงคอยยุยงสามีหาวิธีทำลายย่า ต่อมาขณะที่สามีไม่อยู่บ้านไปทำงานกสิกรรม นางจึงนำเอาข้าวของที่มีอยู่ตามบ้านทั้งปวงมาทิ้งขว้างไว้ตามบ้านตามนอกศาลและในครัว เวลาผัวกลับมาจะนินทาบอกว่าย่าเป็นคนทำ จะเป็นกรรมก็ช่างมัน ขอตนฉันได้ทำลาย แม่นายมานพก็คือสามีก็ดีใจแล้ว เมื่อนางทำแล้วนางก็จะรายงานต่อสามีก็มี ณ กาละครั้งนั้น โส ปณะมานะโว ฝ่ายว่านายมานพ นับตั้งแต่แต่งงานได้ภรรยาแล้ว เขาก็ตั้งหน้าทำแต่งานเสร็จจากการกลับจากนาของตนที่เคยอยู่ ใจหดหู่เมื่อยามมอง มาถึงบ้านเห็นข้าวของกระจัดกระจาย เขาจึงพูดขึ้นว่า มันอยู่บ้านแบบใด ปล่อยเฮือนหุสะสู่สะไส้ถิ่มของเกลื่อนกลาดจั่งซี้วะ ไปไสน้อเมียนี่เนาะ กรรณิการ์ กรรณิการ์ ไอ้พี่มานพ จะให้เลย เจ้าเป็นหยังเป็นบ้าหาถิ่มของกลาดเกลื่อน พี่มานพเอ้ย ฮะ แม่นเจ้าบ้าหรือข้อยบ้า ตาก็ดี หูก็มี เจ้าเป็นหยังมาขึ้นโพดขึ้นโพด เจ้ามีเรื่องใดพี่มานพ เจ้าเป็นหยังเป็นบ้าหาถิ่มของสะสู่สะไส้ เต็มเฮือนเต็มซาน เป็นบ้าหยังพี่มานพ กรรณิการ์ถามคุณพี่แน่พี่ อยู่เฮือนเฮามันมีจักคน ก็มีอยู่สามคน มีจักคนนั่นละ พี่มานพว่าผู้ใดก็มี กรรณิการ์เมี้ยนยังมือ แต่สู้ย่าบ่มีไหวเด้พี่ จับพ้อแนวใดก็จับโยนที่สู้ไหวหรือแล้ว เว้ามาจั่งแม่นกรรณิการ์นายเว้ย มันสิแม่นบ่ แม่นล่ะพี่ พี่มานพต้องถามแม่พี่มึงเด้อ กินข้าวกะจ่ม บ่กินกะจ่ม นางเคี้ยวหมากตาเหลียบมามา จูบตาบอดยามๆ ถิ่มจมต้มดำหมากถิ่มตะถิ่มไส้ กะแม่นแม่เจ้านั่นล่ะพี่มานพเป็นผู้เฮ็ดเป็นผู้ทำน่ะ แม่นแท้ติ เจ้าก็ถามแม่เจ้ามึงติล่ะ แต่ว่ากรรณิการ์บ่ได้เฮ็ดก็แล้วกัน แม่ เจ้าเป็นหยังขึ้นบ่มีวันพระวันศีลแต่แม่ ฮะ ว่าจั่งใดก็ลูกหล่ามานพ เจ้าเป็นหยังขึ้นถิ่มของสะสู่สะไส้เต็มเฮียนเต็มซานเต็มนอกซานแท้ ของอยู่ไส แม่สิไปถิ่มได้จั่งใด ของอยู่ไสลูกหล่า พวกเจ้าอยู่นำกันสองคนเด้แม่ ตั้งแต่แม่สิไปขี้ไปถ่าย แม่ก็คร้านไป แม่ก็เฟียฝาไป แม่สิไปโยนของจั่งใด แม่สิไปเห็นถ้วยเห็นจานอยู่ไสเดี๋ยวนี้มานพ ข่อยฮู้โพด เจ้าบ่เคยมักลูกไผจักเทื่อแม่นบ่ มานพ ตีเขาหัวแดงจั่งซั่น ปากแปรจั่งซี่ตั๊ว เจ้าฟังแต่ความเมีย เจ้าฟังแต่ความเมีย เจ้าบ่เชื่อแม่ก็จำเป็น แม่บ่เห็นแนวใดสิขว้างโยนจั่งใดได้ ไผผู้ตาเขาแจ้งซั่นตั๊ว คำจั่งสิแม่น แม่ขอบอกอย่างเป็นๆ แม่บ่เห็น แม่บ่ฮู้ ได้ยินแท้ตั้งแต่เสียง ก็ฟังแม่แน่เปียงลูกหล่าเอ้ย ข่อยสิถามเจ้าเป็นคำสุดท้าย เจ้าสิเมี้ยนหรือบ่เมี้ยน เอา เจ้าสิเมี้ยนบ่ มานพ เว้าจั่งเว้า มานพบ่ฟังความแม่เว้าจักหน่อยเลยติลูกหล่ามานพ ข่อยฟังอยู่แต่ว่าเจ้าตีลูกไผจั่งซั่นจั่งซี่ ข่อยฮู้ เจ้าเลยแกล้งเขาแม่นบ่ แม่สิไปแกล้ง แม่สิไปตีจั่งใด มานพได้ผู้ใดมาอยู่นำแม่ก็ถือว่าเป็นลูกคนหนึ่ง แม่ก็ฮักส่ำกันหมดทุกคน มานพคือมาเว้าจั่งซั่นลูกหล่า เมี้ยนหรือบ่เมี้ยน ตอบมา เมี้ยนเดี๋ยวนี้ เร็ว เขาบ่อยู่สมเฒ่านี่แหม จั่งว่ามานดาเจ้า ได้ฟังคำลูกชายกล่าว แม่ใหญ่เอ๋ย จั่งแม่นเจ็บหนอปวดร้าว พอปานพร่ำดอกใส่หนอง มันเว้าแน่ล่ะ ให้ซิมสิซิมสิดูดอกเจ้า ได้ยิน ให้ผู้ใด บ่ล่ะพี่น้อง ลูกชายดามานาตนดำ ฝนจั่งใดสิมีคนสัตว์บ้านเพโนจนปี สร้างมาเหลือกะใจเดียมนะ ถืกมาหลงเอ้ย ข้ากะงอน โอ้ยเด่นโอ้ ผมงอกงอกถืกไปถอน น้ำตาพังหลั่งย้อย หัวใจน้อยว่าจ้อยผอม เดินลูกสายเห็น ดอกพำพอ โอ้ย บ่เห็นพร้อมเมียเจ้าของ สิไปเห็นพร้อมไผเดี๋ยวนี้ มาเว้าคือแต่เจ้าแหม แม่ใหญ่เอ๋ย เลยเกิดสึกดอกไฟลน มนต์ละกรรมอยู่ในบ้าน ให้มันสมใจโลด สงสารเด้ โอ้ย คนเจ้า ตัวคนเฒ่า ตาบ่ดี ถืกลูกด่า โอ้ย ความบ่จริงถืกเขาหา คิดเบิ่งดูหมู่เจ้า ไผกะเศร้าดอกเก้ามอง ไปทางใดล่ะพี่น้อง ยามเมื่อขาดดอกคนพิง โอ้ย อิงลูกชายเขากะสัง จั่งแม่นกรรมน้อของข้อยนะ แฮงผิดไปใจน้อย แฮงจะไปเวียมเอ้ย แฮงละก่อน ก่อนค ำเอ๋ย ฟังแม่ก่อน ลูกแม่เอ๋ย แม่บ่ได้เด้อก่อเรื่อง คันซ้ำซ้อน ให้หม่นหมองนั่นดอกนา ลูกแม่ โอ้ย น้อง มานพเอ๋ย แม่บ่ฮู้ฮอดหม่องไว้สรรพสิ่งมวลของ ต้องเป็นนางกรรณิการ์ผู้ก่อกรรมกระทำเรื่อง แต่หากแม่บ่เถียง เพราะว่าแม่เหมิดทางสู้ เหมิดประตูสิแก้กล่าว ระหว่างเมียกับแม่สิเชื่อไผแล้วแต่เท้าให้ต้องเข้าใส่ใจ กับฟังแม่เว้าแน่เปียงลูกหลา ย่ากะว่าไพร่ ไพร่กะว่าย่านี่ มันหมายความว่าจั่งใดกรรณิการ์ มันเจ้าเป็นผู้เฮ็ดอีหลี เซา เซาพี่มานพ ย่ากะเฒ่าแก่แล้ว อย่าไปด่าลาวหลาย ตาลาวมองบ่เห็นหน อย่าว่าลาว น้องขอร้อง เทื่อนี้กรรณิการ์นางน้องสิเป็นผู้เจ็บผู้เมี้ยนเองดอกพี่มานพ เฒ่าบอด ได้ยินเมียข่อยว่าบ่ บังหันได้ยินบ่ ต่อไปนี่ อย่าให้เรื่องแบบนี้เกิดขึ้นอีกเด้อ จำไว้ บัดนี้กันจินจิกนา เผยวาจาออกเล่ห์เหลือง บ่มีเหลี่ยมบาปไป ติดตามใส่ว่าสวงน้ำ ความบ่มีกาปันน้ำให้เป็นต้นเป็นตน โลภโลภอยากของมูลแต่ผู้เดียวได้เที่ยวเว้า ทั้งมันเดียเฒ่าผู้นั้นตายให้กูสวง มันเป็นก้างอยู่ขวาง ทั้งเราตาบอดเพียง แม่นเกิดเลี้ยงก็ขาดทุน ว่าแล้วก็แต่เลี้ยงวนด้วยเล่ห์เหลี่ยมออกอุบาย ฟ้าวขยายดอกความในออกจากใจให้ผัวหัว ว่าตุลาอ้ายใช้ผู้ดี น้องฮักเฮาแยกกันตาต่อน้อง น้องอยู่บ่ได้ ย้านไฟไหม้ว่าสิเผา เนื่องจากแม่ของพี่เจ้าหาเรื่องใส่ในทั้งเสียดอกพี่เอ้ย คันหากพี่ฟังความแต่ทางเมียสับต่อเว้า แล้วปัดเว้าฮักเมีย ศึกภายในเลยยืดเยื้อ โพดจันเมียในโกนหัว อยู่นำกันบ่มีสุข สิอยู่ไปเฮ็ดหยังว่า แดงตุไลละลางไปคนทางยังคนที่ นอนอยู่คนละทิน กินอยู่คนละกำ เยียนยาวผู้ละอาเล ลูกสะใภ้กับย่านั้น มันคือไก่กับแหลว มันคือหมาออกกับแมว บ่ถืกกันออกพอดีเนี่ย คันย่าดีไปปาดหน้า ไปคนเลี้ยง ไปคนหลาย คันไปดีอย่าปาดตัว อย่าอุกอังผู้เป็นผัว ฟังความเมียเสียแม่เลี้ยง ฟังความแม่ประกาศเมีย แดงตัวว่าบ่ต้องเว้ายืดเยื้อ ปากันซาไปคนทาง น้องก็วางผัวเพียงให้พำเพียรมันดาแจ้ว แนวแต่งใจปันสอนจำตามลูกตาทั้งสองหน่วย บ่ให้อวยน้องบ่อวย บ่ให้โค้งน้องบ่โค้ง สิคืนบ้านคันแยกทางนะ คนจังกนิกา แม่นสิเป็นแม่ฮ้าง สิได้อีกอยู่ที่ผัว มีอยู่ตัวคนมัก พูดว่าหลายผู้ชายนี่ เอาเบาจีกะยังได้ เอาเบาแวงกะยังไหว เอาเบาน้อยกะได้อยู่ เอาเบาทิดจานครู เบาพอฮักพอหมาย ยังหาได้ยังสำบาย ส่วนว่าทางฝ่ายอ้าย มีผู้มักก็เอาสากนิกา บุญบ่มีได้ร่วมกันบ่นั้นเนิน อุกเหลือเกินกันเกินอย่าง แนวยาทางเลี้ยงใส่ นางก็มีหัวใจบ่แม่นตัวเจียนไม้ ก็ไล่ล่างหังกะเลมนี่ คันฮักน้องนั้นให้ข้าอย่าพี่ตายเสีย ได้ยินบ่พี่มนพ ได้ยินอยู่ อันกนิกาถามพี่มนพนี่พี่ พี่มนพฮักกันมักกนิกาอีหลีบ่พี่ มักอีหลี คันมักกันหัตถิกากนิกาเสนอ พี่สิทำตามบ่พี่มนพ คันเสนอ คันพี่มนพฮักกนิกานั้นหาวิธีทำลายอย่าให้กายสามมื้อ ถ้าหากถือยังฮักน้องนั้นให้ข้าเลย ให้ข้าแม่พี่ตายเสีย หาวิธีทำลายอย่าให้เกินสามมื้อ คันหากพี่มนพบ่กล้าฆ่าย่า ก็แปลว่าพี่บ่ใจเด็ด บ่รักฉันพอเม็ดกะส่วนลงไล่เจ้ง มาตัวจริงกำลังเล็ง จำได้บ่พี่มนพ เก้าเจ้ากล้าฆ่าบ่กล้าฆ่าแม่ เจ้ากล้าฆ่าบ่พี่มนพ กนิกา ฆ่าคนจะว่ามันฆ่าง่ายซั่นบ่ เอา จังบ่ไปเขียด ฆ่าคนมันฆ่าง่ายกว่าฆ่าปูฆ่าปลาตัวพี่มนพ เจ้าจะว่าจังซั่น คันพี่มนพว่าจังซั่น แปลว่าพี่มนพบ่มักกนิกาคักติพี่ แม่ของพี่เด้อล่ะ พี่บ่ เอา กล้าเด้ กนิกาถาม ยามมื้อแลงพี่มนพนอนกับผู้ใด ก็นอนกับเมียนั่นล่ะ เออ นอนกับเมีย คันกนิกาบอกเจ้าฆ่าเลย พี่ลูกฆ่าแม่เลย ฆ่าจั่งใดล่ะ แม่ของอ้ายเนาะ หาวิธีอื่นบ่ได้ บ่ฆ่าลาวบ่ได้ บ่ หาวิธีก็บ่คืออื่น เพราะว่าลาวซังกนิกา ลาวด่ากนิกา พี่มนพเฮ็ดได้บ่ โอ้ย มันหนักใจแท้ โอ้ย ฆ่าแม่บัดนี้แม่เนาะ เฮ็ดแนวอื่นไคแหน่เว้ย บ่หาแนวอื่นบ่ได้อีหลีติล่ะ บ่ได้พี่มนพ ยาก นอกจากพี่มนพสิฆ่าแม่เจ้าเท่านั้น ป๊าด ว่าจั่งใดไม่ออก ข่อยกินยาบ่อันสลาดแล้ว คันข่อยเสียแม่ข่อยทีแรก ข่อยบ่คิดยากปานนี้ดอก สิให้ฆ่าแม่บัดนี้แม่ คันอยู่นำแม่มันเป็นตาอยู่บ่ล่ะแม่ คันอยู่นำเมียจั่งไคเด้เนาะ เฮ็ดจั่งใดเนาะเนาะ เอา คิดเองดอกบัดนี้ เอาจั่งซี้กนิกา เอาจั่งใดพี่มนพ พี่คิดเบิ่งคักแล้ว คันเมียบ่มีนอนนำแม่ มันบ่เป็นตานอน พี่สิเอาทางกนิกานี่ล่ะ คันสิเอาทางกนิกา นางสิให้พี่ฆ่า กนิกามีแผนพี่มนพ กนิกามีแผน พี่มนพสิทำตามแผนกนิกาบ่ มันแบบใด หนึ่ง แผนที่หนึ่งนะพี่มนพนะ จูงแขนลาว พาลาวไปตกไปฮอดสร้าง เจ้าก็ซุกลาวลงสัง มันก็มับหมาตัวนั้นตัวพี่มนพ เรียบเนียนบ่แผนเนี่ย หรือสิเอา แผนนี้บ่ดี เอาแผนหนึ่งอีกพี่มนพ หนึ่ง เจียนเฮาก็มี งัวเฮาก็มี แม่นบ่ แม่น เจ้าก็เว้าอ้อยลาวว่าสิพาลาวไปยามพี่น้องทางบ้านด่านปลายแดน จากการมาโดนนั้นบ่เคยไปยื้อไปเยี่ยมไปพี่น้องจักเทื่อ เพิ่นว่าคันบ่ไปยามพี่น้องมันสิตัดขาดพี่น้อง เจ้าสิเว้าเท่าตัวพี่มนพ พอเจ้าเว้าลาวแล้วแม่นบ่ เจ้าก็เอาเจียนใส่งัว เอาเจียนใส่งัว เจ้าก็อ้อยเว้า อ้อยเว้า พอลาวเว้าตกลงปลงใจแล้ว เจ้าก็อุ้มลาวขึ้นเทิงเจียนเด้อพี่มนพ แต่ว่าอีกอย่างหนึ่งเจ้าอย่าลืม อย่าลืมเป็นเด็ดขาด ว่ามาอันใดล่ะ คือกะต่าหมากลาวพี่มานพ นี่กะต่าหมากลาวลืมบ่ได้ ต้องเอากะต่าหมากขึ้นไปลาวแล้ว พอลาวตกลงไปแล้วเจ้าก็ขึ้นเกวียนแล้วก็เอางัวไปฮอดกลางโคกกลางป่าเด้อพี่มานพ พู้น เจ้าไปฟากทางอำเภอกุดลังเด้อพี่เด้อ พุ้นละทางเลี้ยวเข้าทางโตคุนพุ้นละ หม่องใดเจ้าไปวังหกหก เจ้าก็ตุทำท่าลงไปหนักไปเบาไปขี้ไปเยี่ยวตั๊วพี่มานพ พอเจ้าลงไปจังซั่นแม่นบ่ เจ้าก็ไปหาค้อนจักท่อแขนนี่พี่มานพ เจ้า เจ้าใหญ่เด้อพี่มานพ เพียว่ามือเจ้ากำแน่นพี่มานพ เพียมือเจ้ากำพอดีเลย เจ้ามาจั่งเจ้าก็ตีโคกตีป่ามา เจ้าก็มาใกล้ๆ แล้วเจ้าก็เปลี่ยนเสียงเด้อพี่มานพ เปลี่ยนเสียงคือโจร เปลี่ยนเสียงคือโจร ขู่ลาวเลยบัดนี้พี่มานพ ขู่ไปขู่มาเจ้าก็ค้อนฟาด กะงอนต่อมันก็มับหมาตัวนั้นตั๊วพี่มานพ มันฆ่าง่ายกว่าฆ่าปูฆ่าปลา ตัวฆ่าผู้เฒ่าซื่อๆ นั่นพี่มานพ โอ้ย เจ้านี่เนาะ สังมีจิตวิทยาสูงแท้ๆ บ่ต้องห่วงแผนกนิกา บ่ต้องห่วงเลยพี่มานพ ไปๆ ทำตามแผนกนิกาบอกไปพี่มานพ ไป คันจังซั่นเฮามาขึ้นเมือบ้านถิ่มการงานไว้นี่ก่อน มึงต้องตายอย่างแน่นอน อีเฒ่าขี้แห้ง ในวันพรุ่งมื้ออื่นมา เมื่อทั้งสองปรึกษาหารือกันแล้ว ผ่านราตรีคืนหนึ่งไป ถึงวันใหม่ที่นัดหมาย ฝ่ายผู้เป็นลูกชายจึงได้พูดกับมารดาของตนว่า แม่ แม่เอ้ย แม่ ว่าจังใดลูกหล่ามานพ มื้อนี้คือมาแต่นาเว็นแท้แล้ว เราบ่แวกงานการสร้างทั้งไฮ่ทั้งนาน่ะลูกหล่ามานพ แล้วหมดสู่อันสู่อย่างแล้วครับแม่ บ้า เจ้านี่ก็เฒ่าแก่แล้ว กำลังอ่อนท่อนปัญญาเนาะแม่เนาะ ธรรมดาสังขารลูกหล่า หาตายวันตายคืน ส่องบ่หวนเห็นฮู้ เดี๋ยวนี้ข้อยคิดว่าสิพาเจ้านี่ไปยามวงศาคณาเสื้ออยู่ทางไกลบ้านปลายด่าน จากกันเหิงมาโดนนานบ่ได้ไปย่องเยี่ยม สิพาเจ้านั่นต่าวไป หนีจากนางลูกสะใภ้นายมันปากแข็งหลาย คือสิสำบายเหลือ สิว่าใดล่ะทางเจ้า เจ้าสิไปนำบ่ล่ะแม่ ไปนำข้อยบ่ สิพาแม่ไปเยี่ยมพี่เยี่ยมน้องทางบ้านเก่าปลายแดน ครับ ทางบ้านโสกห้องพุ้นบ่ลูกหล่า ทางอำเภอโพนพิสัยพุ้นล่ะแม่ ไกลอยู่ เว้ามาแม่อยากไปคักคัก โพดว่าแม่ซังอีนางปากมากมันหลายโพด มันบ่ให้เกียรติแม่ เอาแต่หัวปอดมันสิได้ยินนั่นเถาะ อีปากแป๋ ไปมื้อใดลูกหล่า ว่าสิพาไปมื้อนี้ล่ะแม่ ลูกได้เตรียมเกียร์ล้อ ล้อมารดาหมดซุอย่างแล้วเด้แม่ เดี๋ยวๆ เตรียมต่าหมากหรือยัง เตรียมแล้ว ก็เตรียมแล้ว แม่ก็เบาใจแล้ว บ่กินข้าวอิ่มท้อง คันมีหมากลูกหล่า เจ้าอย่าลืมมีดน้อยเจ้าเด้อ ไปหาบ่เห็นมีดน้อยมื้อเช้า บ่มีก็กัดโปะเอาโลดล่ะ หมากอ่อนซื่อๆ เนาะ ว่าสิพาไปมื้อนี้ล่ะ เจ้าบ่ซังอีปากปลาแดกอีปากมาหรือแม่ อิ่ม พอปานอิ่มข้าวหลามพุ้นล่ะ ว่าแล้วนายมานพก็อุ้มเอามารดาของตน ขึ้นไปนั่งบนเกวียนขับจากเรือนของตนไปถึงกลางไพร ป๊าด อยู่เทิงตะมาดฮอดป่าแล้วเนาะแม่ออก เลี้ยวคือหมอลำเพิ่นเด้อ ถึงกลางไพรที่รกชัฏ นายมานพเขาจึงหยุดเกวียน เดินวนเวียนอ้อมไปมา บ้า เมียข่อยบอกว่า ทำทรงจอดเกวียนไว้ ให้เจ้าเปลี่ยนเสียงเป็นคือโจรเด้อ พะนะเมียว่า เฮ็ดจั่งใดน้อโจร แม่ออก ข่อยบ่เคยเป็นโจร เกวียนของใครวะ มันมาขวางทางข้า เสียงไผ ข้าคือโจร โจรป่าเว้ย เสียงโจร ถูกต้อง คุณโจรเอ้ย ให้แม่เดินผ่านผ่ายกายทางไปเยี่ยมญาติแม่ถอน แม่บ่ได้บังอาจ แม่บ่สามารถฮู้ว่าดงนี้เป็นที่โจร แม่ว่าสิไปเยี่ยมพี่เยี่ยมน้องทางบ้านโสกคอง แม่มากับลูกชาย จักว่าลูกชายไปไส แม่บ่เห็นดอก เพราะว่าแม่ตาบอดคุณโจร บอดไม่บอดไม่สำคัญหรอกเว้ย มันผู้ใด มันมาขวางทางโจรอย่างข้า มันจะต้องตาย คุณโจร อียายแก่ อย่าฆ่าตายไงไว้ถอ อยากได้เกวียนก็เอาไป อยากได้งัวก็เอาไป แม่บ่หนีดอก เพราะว่าแม่ตาบอด จะฆ่าตายไงไว้ถอ คุณโจร แม่ขอชีวิตอินทรีย์ไว้นำแน่ นายมานพก็จับค้อนที่นำมาตี โอ๊ย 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 มานพ มานพเอ้ย มานพเอ้ย ลูกหล้ามีจนมาความฆ่าแม่ แม่นี่เฒ่าแก่แล้วให้ตายเมี้ยนแต่ผู้เดียว ส่วนเจ้ายังหนุ่มน้อยหนีไกล ภัยฮ้ายสิแล่นถึง อย่ามาทางนี้เลยลูกหล้ามานพ โจนโจน เมื่อผู้เป็นมารดาร้องสั่งลูกชายได้เพียงเท่านั้น นางก็ล้มลงที่ตรงเกวียน ฟุบกองเลือดก็มี ณ กาละครั้งนั้น บ่แม่นแม่ข้อยตายติ ข้อยคือตีค่อยๆ แม่ โอ้ย ติง บ่ติงจักเม็ดเลย แม่ออกจ่องแท้ละ แม่ ไปหยอกลาวเล่นซื่อๆ บัดนี้ มานพฟังเสียงเว้า โอ้โห ของมารดาว่าหนีก่อนเด้อน้อง จึงรีบฟ้าวถิ่มค้อน นั่งลงไหว้ดอกแม่ตูน น้ำตาไหลนบเปียกจูน ปานฝนหลั่งที่ตกดินนอน อกสิพังทลายลง จึงส่งเสียงดอกคือเก่า แม่พ่อแม่เฒ่า โอ้ย โอ้ย แม่พ่อแม่ โอ้ ซ้ำบ่นำมาตาบอด เลยสิจอดนออยู่ทางกลางดาวดอกป่าไผ่ ที่บ่ได้ทั้งผู้แม่กะฮ้อง ว่าเจ็บปวดงอเหลือหลาย ห่วงลูกชายของตน ปากตะโกนว่านี่แม่ อย่าเสวงเข้ามา พี่บอกว่านี่น้องลูกนี้ พวกโจรกล้าความฆ่าแม่ ให้แม่เฒ่าน้อแม่แก้ม เอาแม่เฒ่าน้อแม่แก่ ให้แม่ตายซะก็ลา นี่ว่าจากหมู่โจรคำเอ้ย ตอนนี้ลูกน้อมิงโตนสำนึกบาปกรรมมา ที่ได้ทำกับมารดา เลือดกระเด็นเสียฝูง อยากขอบคุณใบ ยิ่งจังเลย ลื่นคำกล่าว ลื่นคำกล่าว ลูกไปเว้าไปเจ้า แม่กะว่าอย่าหน้า ผมหากบ้าดอกลื่นโค้ง ผลที่สุดก็เลยถึกมันยอง ได้นำแม่มาประหารใหญ่เอ้ย โอ้ย แม่เอ้ย แม่เจ้าคืนมาคืน อย่ามาตายอยู่กลางป่า เฝ้าตื่นมืนตา ลูกสิเจือตัวนี้ บ่ทำชั่วอีกต่อไป เสียงเท้าหัวงำ โอ้ย เสียงเจ้าฮ้องไห้กลางป่าวนสัน อัศจรรย์ใจเหลือ พร้อมเสื้อเมียบ่ต้องแกล้ง ความฮักแพงของแม่นานแม่นสิตายเป็นผี ก็ยอมพอด้วยความห่วงลูกๆ อย่างใหญ่หลวง หาแนวเปรียบบ่ได้ อันใดหนอจั่งสิปานเด่นนู แม่สิตายก็บ่ย้าน ขอให้ลูกมีชีวิตเงิน คิดไปเหงาหงอย ได้คอยผมยังน้ำ ฟังเสียงด่าประณามเว้า ว่าตัวเองเป็นคนชั่ว เสียงรัวรัวก้องป่าเอิ้นเรียกแม่มารดา ว่าให้คืนเต้าโพงน้ำตาย้อย ว่า ยาวลง น้อมนี่ละเดินว่าเหมิดไขสิ้น ลืมคุณมาอยู่ใต้ลาง โอ้ยเด้อหนอ ยังเมื่อเหมิดกระดูกก้าง บ่จำได้ฮอดทางโอ้ย ว่าคำเอ๋ยในตอนนี้ ตนของแม่ อุปมาดังเยื่ออ้อย บ่เหลือสิ่งแนวมันหวาน เป็นน้ำตาและปีได้เล่ากายดอกเป็นเปียว ลูกมาตีนกเข็นเขียว ทำทารุณปานอิวนูนโอ มานพ มานพเอ้ย อยู่ไสลูก ในตอนนี้ จั่งว่ามารดาไทย สติคืนฟื้นแล้วตื่น โอ้ย มือตาดูลูกน้อย แต่เหลียวได้กะมืดมน ว่าลูกดอกมิ่งต้น ได้ฆ่าแม่แท้ไว้ปานนี้ ขอว่าฟังยิ่งมันสะใภ้นางผู้ใจบ้าน หยาดน้ำตามารดาไทยไหลลงจนผาสุก นี่ตี้แนวท่านควรตอบสนองแม่เจ้าด้วยสันคอนว่าทอนฟื้นนะ มานพเอ้ย สั่งมาเฮ็ดตื่นตื่น บ่ย้านย้อนหรือเว้นไป ใส่วงศาคณะว ว่าสิพาแม่ไปเยี่ยมนะ สร้างบ่เนียมเทวาไทยกลางพงไพรสิเอ่ยทรง มาฆ่าแม่อยู่กลางดง ถามเป็นโจรผู้โหดเหี้ยม บ่เกียมเขาเหี้ยม เบิ่งกะบาลนั้นดอกนา ลูกแม่ โอ้ย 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 น้อง น้อง แม่เอ้ย ลูกหลาบลูกจื่อแล้วล่ะแม่ ลูกสิบ่เฮ็ดอีกดอก มันก็เป็นย้อนอีกินจิกหน้า ผมแดงทั้งหน้าผาก ปากแปะๆ ข้างบำๆ เป็นยิ่งมั่งศาสนานี่ล่ะแม่ ไปฮอดเฮือนฮอดซาน ลูกสิไล่มันออกจากเฮือนจากบ้านเฮาแม่ ลูกขอโทษ ลูกบ่เฮ็ดอีกดอก เมื่อนายมานพได้เอาผ้าเช็ดเลือดเช็ดเหงื่อของมารดาแล้ว ก็นำมารดาของตนไปพักผ่อนตามสมควร บัดนี้มากล่าวถึงมานพอีกครั้งหนึ่ง พอมาถึงบ้านจึงออกเอ่ยเผยวาจาไปว่า กันนิกา นี่บ่คนบ่ดี คนกาลีบ้านกาลีเมืองเป็นแบบนี้ติ นับตั้งแต่ตอนนี้ไป ชั่วโมงนี้ วินาทีนี้ เฮาขาดจากเป็นผัวเป็นเมียกันตั้งแต่บัดนี้ เจ้าเก็บเอาสิ่งเอาของเจ้า หนีซะไป ไป หลังจากนั้น หลังจากที่นายมานพฟังความเมีย ยุยงให้เอาแม่ไปฆ่า ขณะที่นายมานพกำลังตีแม่อยู่นั้น ผู้เป็นแม่บอกให้หนีไกล ภัยฮ้ายสิแล่นถึง นายมานพได้ยินเสียงแม่ฮ้องจั่งซั้น สำนึกบาปทันที วางไม้ค้อน คลานมากราบตีนแม่ คิดในใจว่า ปาดโธ่ ความฮักของแม่มันบ่แม่นธรรมดา ขนาดเฮาปลอมเป็นโจร กำลังตีกำลังฆ่านั่น แม่ก็ยังบ่ได้ร้องขอชีวิตเพื่อตัวของแม่เอง แต่แม่ร้องขอชีวิตเพื่อให้ลูกชายปลอดภัย ให้หนีไกลภัยฮ้ายสิแล่นถึง นายมานพก็เลยสำนึกได้ วางไม้ค้อนกลับมากราบตีนแม่แล้ว เช็ดเลือดเช็ดเหงื่อแม่ออกเรียบร้อย โจมแม่ขึ้นเทิงเตียง ขับเข้าไปในบ้าน แล้วก็ไปไล่นางกนิกาหญิงบ่ดีออกจากบ้าน นางกนิกาออกจากบ้านแล้วกลับไปหาญาติพี่น้อง ญาติพี่น้องก็บ่ยินดีต้อนรับ ได้ขับไล่ไปอีก นางกนิกาอายสันอายหม่องเพิ่งพาอาศัยก็บ่มี นางก็เลยได้แทงคอฆ่าเจ้าของตาย บัดนี้มาย้อนกล่าวถึงมานพ อยู่กับแม่เลี้ยงแม่อย่างมีความสุขจนตายคาเข่าเน่าคาขา แล้วก็ได้มาเกิดในศาสนาของพระสมณโคดม นายมานพนั้นได้ไปเกิดในตระกูลของคหบดีหรือว่าลูกของเศรษฐี มีบริวารมากมาย แต่ละมื้อแต่ละเว็นบ่ได้สร้างเวียกสร้างงาน มีแต่กินแล้วก็เที่ยว เที่ยวแล้วก็เล่น เล่นก็กิน จนมื้อหนึ่งได้ไปเบิ่งมหรสพอยู่เชิงเขา เกิดความเบื่อหน่าย เห็นหมอลำมาออกมาฟ้อนก็แถมตบรางวัลแล้วก็เกิดความเบื่อหน่าย ก็เลยได้ตกลงกับเพื่อนว่าเฮาอยู่แล้วไร้สาระ เฮาออกบวชหาโมกขธรรมดีกว่า ก็เลยตกลงกันกับหมู่ สัญญากันกับหมู่ ถ้าผู้ใดบรรลุธรรมหรือว่าเห็นดวงตาเห็นธรรมก่อนกัน ให้มาบอกกัน สัญญากัน แยกกันไปบวชคนละ แยกกันไปหาโมกขธรรม แล้วก็ได้มาบวช รวบรัดเอาไม่ออกเนาะ ได้มาบวช แล้วก็ได้เป็นเอตทัคคะที่พระสัมมาสัมพุทธเจ้ายกย่อง พระโมคคัลลานะ ให้เป็นอัครสาวกเบื้องซ้าย เป็นบุคคลที่มีฤทธานุภาพมากมาย สามารถเหาะเหินเดินอากาศได้ แต่ว่าก็หนีกรรมของเจ้าของบ่พ้น พวกฝ่ายตรงกันข้ามหรือว่าฝ่ายเดรัจฉี ฮู้บอกว่าโมคคัลลานะนี่เป็นบุคคลมีฤทธานุภาพมากมาย เฮ็ดจั่งใดก็บ่ตาย จั่งวางแผนเป็นโจรมาฆ่า ถึงสามครั้งก็ยังหนีไป แต่ว่าครั้งที่สี่นี่ พระสัมมาสัมพุทธเจ้าตรัสว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม โมคคัลลานะแม้นสิมีฤทธานุภาพมากมายขนาดไหนก็ตาม ก็บ่สามารถหนีกรรมของเจ้าของได้ เมื่อพระมหาโมคคัลลานะได้ยินจั่งซั้น ก็จั่งยินยอมให้โจร 500 ตีเจ้าของจนร่างกายแหลกละเอียด แล้วก็รวบรวมร่างกายของตนเองด้วยกำลังแห่งฤทธิ์ เหาะไปตายต่อหน้าพระสัมมาสัมพุทธเจ้า หรือว่าปรินิพพานต่อหน้าพระสัมมาสัมพุทธเจ้า คำว่าปรินิพพานนี่เว้ากับพระอรหันต์ก็ได้คือกันแม่ออก นิพพานก็ได้ พระมหาโมคคัลลานะเป็นพระอรหันต์แล้ว เมื่อรวบรวมแล้ว กำลังแรงฤทธิ์เจ้าของก็ไปตายต่อหน้าพระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้าก็เลยเว้าฟังว่าเป็นหยังมานพ หรือว่าโมคคัลลานะจั่งต้องตายแบบนี้ เพราะว่าสมัยเป็นมานพเคยตีแม่ บาปกรรมตัวนั้นมันจั่งนำไล่แม่ออก ดังนั้นถ้าผู้ใดตีพ่อตีแม่ หรือว่าเฮ็ดให้พ่อแม่เจ็บช้ำน้ำใจ บุคคลนั้นตกนรกหมกไหม้ เป็นแบบนายมานพ แต่ว่าถ้าผู้ใดย้องพ่อย้องแม่ ยกพ่อยกแม่ บูชาพ่อบูชาแม่ เฮ็ดเพียงตีนสูงขึ้นเพียงตา แม่ออกจำไว้เด้อ ผู้ใดลบหลู่คุณพ่อคุณแม่นี่ แม่นสิเป็นข้าราชการก็บ่มีทางได้ขึ้น มีแต่เสื่อมลง เสื่อมลง ดังนั้นพ่อแม่เปรียบคือพรหมเทพา ให้ย่อย่องยกไว้สูง บุพกรรมโมคคัลลานะ มื้อนี้แม่ออกสรุป เอวัง การเรียกดวงวิญญาณแม่นบ่อาจารย์จอนนี่ เอาแม่ออกพร้อมแล้วแม่นบ่ เอาจุดธูปจุดเทียนซะ มีคำหมากคำพูบ่ การเรียกดวงวิญญาณมากินข้าว ทำความเข้าใจจักนิดหนึ่งแม่ออก ในสมัยครั้งพุทธกาล สมัยของพระเจ้าพิมพิสาร เพิ่นก็เฮ็ดคือกัน เพิ่นก็เฮ็ดจั่งซี้ล่ะ เรียกว่าเพิ่นก็เอิ้นญาติพี่น้องมารับเอาส่วนบุญส่วนกุศลคือกัน เพิ่นเฮ็ดบุญ แต่ว่าเพิ่นเอิ้นมาในสมัยนั้นจักสิเอิ้นจังหวะใดทำนองใดเฮาบ่ฮู้ละ แต่ว่าในปัจจุบันนี้โบราณอาจารย์เพิ่นให้ว่าทำนองโคสปมาริกา เพื่อเป็นการสะดวกง่ายต่อญาติโยมผู้รับฟัง อาตมาภาพทั้งสามก็จั่งได้เอาทำนองนี้มาว่าสู่ญาติสู่โยมฟัง พร้อมแล้วแม่นบ่แม่ออก เอาพร้อมแล้วพนมมือขึ้นเด้อ พร้อมแล้วพนมมือขึ้น เดี๋ยวว่าตามเด้อ สิพาตั้งนะโม เดี๋ยวว่าแม่ออกพ่อออกว่าตามเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุเด้อ ในตอนนี้ดวงวิญญาณของคุณพ่อทองอินทร์ศรีน้อยอยู่ไสก็แล้วแต่ จงมารับส่วนบุญส่วนกุศลในมื้อนี้ ญาติพี่น้องสู่คู่สู่คน ลูกสาวลูกชาย ลูกใภ้ลูกเขย ญาติพี่น้องคิดฮอดเจ้าหลาย จั่งได้สร้างน้ำทำบุญอุทิศส่วนกุศลไปให้ ฉะนั้นดวงวิญญาณของคุณพ่อทองอินทร์เด้อ แม่นสิตกไปก้ำเมืองนรกหมกอบายก็ตามที ขอให้นายยมพีบาลเพิ่นปล่อยสายาขังไว้ ตกทางในหรือทางนอกซอกซุมใด ข้อยก็เอิ้นอย่าเพิ่นเล่นให้ด่วนมา คุณพ่อทองอินทร์ศรีน้อย คันแม่นดวงวิญญาณเจ้ามาฮอดแล้วในตอนนี้ บ่ต้องย้าน บ่ต้องตื่นตกใจเด้อ ให้เจ้ามาทางใน มารับส่วนบุญในวันนี้ รับแล้วถ้าดวงวิญญาณของเจ้านั้นมีความทุกข์ ขอให้บุญกุศลที่ลูกหลานญาติพี่น้องตั้งจิตอุทิศหาในมื้อนี้ จงสนับสนุนเจ้าให้พ้นจากทุกข์สา คันแม่นดวงวิญญาณของเจ้ามีความสุขอยู่แล้ว ขอให้บุญกุศลที่ลูกหลานตั้งจิตอุทิศหาในมื้อนี้ จงสนับสนุนเจ้าให้สุขยิ่งๆ ขึ้นไป ตามเจตนาของญาติพี่น้องของลูกสาวลูกชายลูกใภ้ลูกเขย จงสู่คู่สู่คนเด้อ สาธุ นี่เอาธูปปักไว้ซะ หม่องใดควรปักใดก็ปักซะ แม่ออกบัดนี้ แล้วก็ตั้งใจฟังเด้อ ตั้งใจฟัง ถ้าบ่ตั้งใจฟังก็บ่ได้เนื้อความในการฟัง สุดสุสัง ลภเต ปัญญัง ฟังดีย่อมได้ปัญญา ฟังดีปัญญาเกิด ฟังเตลิดเกิดปัญหา ฉะนั้นอย่าให้เกิดปัญหาในการฟัง แม่ออกพ่อออกตั้งใจฟังเด้อ พร้อมแล้วเนาะ ตั้ง ตั้งนะโมแล้วสามที ประนมนอบพ่อแม่เอ๋ย หลานของ กับตายเวียนว่าย ร้องโอมดิน โอ้ย สิ้นเหม็นเน่า โอ้ยเด้อน้อ บ่ว่าหนุ่มเด้อ ว่าเฒ่าก็ตายได้ ว่าดังกันเด้อ คือกันกับพ่อทองอินสีน้อยเฮานี่เอ้ย พ่อทองอินเอ้ย เจ้าได้ตายเนาะไปแล้ว พ่อทองอินเอ้ย เจ้าได้ตายเนาะไปแล้ว ถูกไฟเผาจนเนาะแปนเป่า โอ้ยเด้อหลวง ในมื้อนี้เหมิดกายาตนโตของเจ้าเนาะ ตกมาฮอดมื้อนี้ เหลือแต่เพียงกระดูกเจ้า คันเอาไว้เพื่อฉลองเนาะพ่อเนาะ พ่อทองอินเอ้ย บาดวามวิญญาณเจ้า พ่อทองอินเอ้ย บาดวามวิญญาณเจ้า จังสิตกเนาะไปห้อง อยู่ทางใดบ่ฮู้ แห่งแม่ลูกชายลูกสาว สิมานั่งรอคอย ตั้งแต่แลงฮอดเช้า คอยได้กะบ่คืน คิดเห็นเดิม โอ้ย นำพ่อทองอินเอ้ย คิดเห็นข่าวดอกก่อนจี เจ้าเคยอยู่นำลูกหลานเด้อน้อง พ่อทองอินเอ้ย บาดนี้มันเป็นหยังเด้อ สร้างบ่เป็นคือข้าวจี เจ้าได้ตายเป็นผีหนีไปแล้ว คุณพ่อทองอินสีน้อยในมื้อนี้นะ พ่อทองอินเอ้ย โอ้ย พ่อทองอินเอ้ย เจ้าสร้างปาลูกเจ้าไว้ โอ้ย เจ้าสร้างปาลูกเจ้าไว้ อยู่กลางนาแก้มมุกไก่ โอ้ยเด้อน้อง เจ้าสร้างปาลูกเจ้าไว้ อยู่กลางบ้านแก้มมุกเฮา จิตเห็นดี โอ้ย พ่อ ทองอินเอ้ย คิดเห็นข่าวดอกก่อนจี บาดว่า ไปให้ กะยังฮู้ดอกกลับมา บัดว่าเจ้าไปนา กะยังฮู้จักคง กลับคืนเฮือนสู่บ้านเก่า โอ้ยเด้น้อง พ่อเอ๋ยนะ แม่นลำบากปานใดก็ตามสร้าง น้ำเพียงฟังให้เจ้ายังมาเด้อ น้ำเพียงฟังให้เจ้าลอย กินข้าวผีให้เจ้าหากทิ่มซา เคี้ยวหมากผีให้เจ้าคาย ให้มาได้ฮ้องเป่าเป่า พ่อทองอินเอ้ย ในมื้อนี้ให้เจ้ามา มาตอนว่ามาเด้อ ในตอนนี้ พ่อทองอินหรือว่าดวงวิญญาณของพ่อทองอินคงสิมาแล้ว ถ้ามีคนแซวๆ วิญญาณเจ้าอย่าฟ้าวตื่นเด้อ พวกลูกหลานสู่คนให้เจ้าพากันลุกขึ้น อย่ามัวจ้องก้มส่องหา ในตอนนี้ผู้เป็นญาติพี่น้อง ผู้เป็นลูกเป็นเต้า ผู้เป็นเขยเป็นใภ้สู่คู่สู่คน ให้เจ้าหาเอาฝ้ายเส้นขาวๆ ยาวๆ มามัดลูกผูกวิญญาณของคุณพ่อทองอินสีน้อยนี่นานา ให้ลาวยังอยู่นำ ราตรีกาลล่วงล้ำจั่งค่อยปล่อยลาวไปรับกุศลผลทาน จั่งค่อยโง่ขึ้นโค้ง ให้พระสงฆ์ยาถาให้ว่าสาพี่หยาดน้ำส่ง อานิสงส์ส่งให้ซะแล้วจั่งค่อยไป ลุกขึ้นเลยเด้อ แม่ออกพ่อออก ตอนนี้มัดก็ได้ คันบ่มัดก็คล้องเอาเด้อ มัดเอาดวงวิญญาณ เพราะว่าจั่งซั่น นี่ล่ะพ่อแม่เอ๋ย จั่งว่าในตอนนี้คุณพ่อทองอินสีน้อย ในตอนนี้ โอ้ ว่ามา มาทอน ว่ามาเด้ พ่อทองอินเอ๋ย ว่ามาเด้อ ฟ้าวแล้วฟัง โอ้ยเด้อหนอ ในมื้อนี้ แม้ลำบากปานใดก็ตามสร้าง น้ำเพียงคอยเจ้ายังมาเด้อ น้ำเพียงฟังให้เจ้าลอย กินข้าวผีเจ้าหากทิ่มสาคุณพ่อทองอิน เคี้ยวหมากผีให้เจ้าคาย ให้มาได้ ฮ้องเป่าเป่า โอ้ยเด้อหนอม ให้เจ้ามากินข้าวดอกใบ ไข่ดอกกะปามแดง ให้เจ้ามากินข้าวสาลิกาที่หอมอ่อน มีเทิงป่าเด้อ ปิ่นปิ่ง เธอสร้างว่าแก้วบอง โอ้ ว่ามา มาทอน ว่ามาเด้อ แล้วฟัง โอ้ยเด้อหนอ เจตนาสมความหวัง ที่หมู่ญาติพี่น้อง ที่หมู่พ่อและแม่ ที่หมู่พี่เด้อ หมู่น้องประสงค์ ว่าส่งถึง ว่ามาลำเดือ โอ้ย โอ้ย น้องนะ น้อมแต่นี้ละพ่อแม่เอ๋ย ในตอนนี้ดวงวิญญาณสิมาฮอดแล้ว เสียงแซวแซว วิญญาณเจ้าอย่าฟ้าวตื่น เอ้ยเด้อน้อง ในตอนนี้ญาติพี่น้องทุกคน เอิ้นพากันลุกขึ้น อย่ามัวจ้องก้มส่องหา ในตอนนี้ผู้เป็นญาติพี่น้อง ผู้เป็นลูกเป็นเต้า ผู้เป็นเขยเนาะเป็นไพนะ เพิ่นก็หาเนาะฝ้าย เส้นขาวๆ เส้นยาวๆ มามัดลูกผูก วิญญาณผู้เพิ่นตายนี่นั่นนา ให้ลาวอย่าว่าอยู่นำ โอ้ยเด้อน้อง ราตรีกาลล่วงล้ำจั่งค่อยปล่อยดอกลาวไป แดง รับกุศลผลทาน จั่งค่อยโงดอกขึ้นคง ให้พระสงฆ์อย่าทาย ว่าสาวพี่หยาดน้ำสูง อานิสงส์ส่งให้ ผุนเด้อเจ้า สวงสวรรค์ลันดอกนา ศรัทธา โยม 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 สากรเอ้ย ฉันสิแถมพรใน แถมพรน้อยก่อน เทศน์บ่ทันจบพง บ่อยากล่วงเวลาไหล คุณโยมเอ้ย บ่อยากไกลน้อพี่น้อง เวลานั้นหากไกลมา ตอนท้ายนี้อาตมาก็สิแถมพรให้ก่อนหนีไปดอกคืนถิ่น ก่อนคืนสู่แดนดิน สารคามบ่อนย่าง พระพรแก้วให้ส่งนำ สาธุเด้อโยมพ่อก็ดี โยมแม่ก็ดี ยามอยู่ในโลกนี้ พระพรสิคงทนเด้อพ่อเด้อ เด้อแม่เด้อ สาธุเด้อ ขอทุกคนมีอายุวรรณะสุขะพละปฏิภาณธนสารลาภรวยเงินล้าน จงเบิกบานสดชื่น วันคืนใดก็ตามสร้าง เด้อพ่อเด้อ เด้อแม่เด้อ ยามเมื่อขันธาตุมาง จงนำขึ้นสู่สวรรค์ สาธุเด้อ บารมีครั้งนี้นั้นให้ถึงท่าพระนิพพาน คือดังเจ้าหัวลานสุรา ดอกฟ้ามาในตอนต้น ขอผลทานอย่ามีเสื่อม เทียมพระจันทร์ 15 ค่ำเด้อพ่อเด้อ เด้อแม่เด้อ คำว่าหมองมนต์เศร้า อย่าลืมพอแต่ละที อีกอย่างหนึ่งนั้น ขอขอบคุณน้องพี่คณะญาติทั้งหลาย ผู้มาฟังเจ้าหัวลานเทศนาพระเอื้อน กลับคืนเฮือนคืนบ้าน จงสำราญทุกท่าน สาธุเด้อ ผู้มาร่วมในงาน อันนี้ผู้มาร่วมในงาน ให้มีบุญทุกถ้วนหน้า อย่าเมือว่างดอกเป่ามือ สิ่งที่บ่ได้ซื้อมีคุณมากคือจอมไตร ขอตามไปรักษาโยมทุกคนให้เพียงพร้อม ในวันนี้ตกกลางคืนมาได้สมโภชขอประโยชน์ครั้งนี้นั้น เป็นของท่าน ท่านศรัทธา ด้วยบุญญาอานิสงส์ที่ตั้งก่อ ขอแม่พ่อทุกๆคนจงสมหมาย สัพพะทุกข์ สัพพะทุกข์ สัพพะโศกอย่ากำกลาย เจ้าหัวลานขอแถมพรตอนใดเอ่ย เอาละน้องสำนี ภวันคาม แม่นตาวลา ภวันคาม แม่นอวยลง โอ้ย อยู่ดีมีแฮง เอวัง สนาปริโยสาเน ในการสิ้นสุดยุติลงแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปไม่มีสิ่งหนึ่งประการใด ขออาราธนาคุณพระพุทธเจ้า คุณพระธรรมเจ้า พระสงฆ์เจ้า พร้อมทั้งพระสยามเทวาธิราชทุกพระองค์จงมาปกปักรักษาผู้ที่เป็นเจ้าภาพ และญาติโยมผู้มาฟังพระสัทธรรมเทศนาวันนี้จงมีความสุขความเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกประการ ดังรับทานวิสัชนามาเห็นสมควรแก่กาลเวลา เอวังด้วยประการฉะนี้ หิตายะ สุขายะ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายจตุปัจจัย แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับจตุปัจจัยของข้าพเจ้าทั้งหลาย เพื่อให้เป็นประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย และบรรดาญาติทั้งหลาย ผู้ล่วงลับไปแล้ว มีพ่อทองอินทรีน้อยเป็นต้น ถ้าตกทุกข์ ขอให้พ้นจากทุกข์ ถ้าถึงสุข ขอให้สุขยิ่งขึ้นไป ตลอดกาลนานเทอญ สาธุ เตรียมน้ำเด้อแม่ออกเด้อ เตรียมน้ำไว้กรวด คนเสียงดี แม่ออกเสียงดีตั้งแต่ตั้งนะโมเนาะ แต่ว่ารูปร่างคือขี้ร้ายแท้ หัวล้านเมือเคิก หัวล้านเมือเคิกอยู่ว่านี่แหม ว่าเจ้าของหรือแม่นว่าเพิ่นล่ะบัดนี้ ที่นี่ตั้งใจกรวดน้ำรับพร เอาเตรียมแม่ออก นะ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา ติโยวิวัชชันตุสัพพะโรโค วินัสสะตุมาเตภะวัต วันตะราโยสุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฒ ธาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง สาธุเด้อ ในตอนท้ายของการแสดงธรรมมื้อนี้ อาตมาภาพทั้งสามขออำนวยพรให้ญาติโยมผู้ที่เป็นเจ้าภาพ และก็ญาติโยมที่มาร่วมบำเพ็ญบุญบำเพ็ญกุศลนำกันในมื้อนี้ มีความสุขความเจริญสุผู้สุคนเด้อพ่อใหญ่แม่ใหญ่เด้อ เงินเจ้าทานมาแล้วในมื้อนี้ 5 บาท 10 บาท หรือว่า 100 บาทก็ดี ขอให้ไหลหลั่งเข้าเฮือนเจ้าเป็นหมื่นแสนเด้อพ่อเด้อ เด้อแม่เด้อ ชื่อว่าความทุกขัง ชื่อว่าความรุงรัง ชื่อว่าความยุ่งยาก อย่าพานพ้อพบเห็น ในที่สุดอาตมาภาพทั้งสาม คือพระอาจารย์สุระอานันทกาโร พระอาจารย์จอนนี่ หรือว่าพระอาจารย์จิตติพรธรรมกโร และอาตมาภาพพระครูปริยัติวีรากร หรือว่าพระมหาล้วนกันตะวีโร ขอกล่าวคำว่าขอเจริญพร